รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ครับ สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเตยเน่อ ครับ ผมขอกราบไหว้สาครูบารักปั๋นโยนันท์เหมือนกั๋นนะครับผม สวัสดีเน่อ ครับ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเน่อ เออ ครับ สวัสดีเน่อ ถ้าวันศีลวันใด ก๋ำไว้กะเกะไปดีๆ นะครับ ผมเป๋นห่วงผู้สูงวัยตวยนะครับ ผมเป๋นห่วงหมดนะครับ เป๋นห่วงหมดเนาะ บ่ใจ้ ผู้สูงวัยนี่ไปตกไปเต้ากั๋นอย่างตุ๊เจ้าก็ดี ไปตกไปเต้ามันนานหายครับ ผมเป๋นห่วงครับ เป๋นห่วงหมดนะครับ บ่ใจ้อย่าง มันนานหายครับ ผมเป๋นห่วงเน่อ จากใจ๋ จากใจ๋ดีเจเนาะ เป๋นห่วงหมดนะครับ บ่ใจ้มัน บ่เว้นอะหยังสักคนครับ บ่ใจ้อะหยังไปตกไปเต้า มันนานหายครับผม ผมเป๋นห่วงเนาะ นิมนต์ครูบารักปั๋นโยนันท์นี่โล่นธรรมต่อได้เลยครับ นิมนต์ครับผม ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ รายก๋านสารธรรมยามบ่ายยามแลง วันนี้อาตมาภาพเกล้ากระผม สามเณรรักปั๋นโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็มาดำเนินรายก๋านแทนหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ ตุ๊ลุงยอง เนื่องด้วยว่าวันนี้ตุ๊ลุงก็ไปสนองงานครูบาอาจ๋ารย์วัดดอยหล่อ วัดพระธาตุดอยหล่อ วันนี้เปิ้นสรงน้ำพระธาตุ ประเพณีสรงน้ำพระธาตุ วันนี้เปิ้นก็บ่ได้มา เพราะว่าเปิ้นติดงานเนาะ วันนี้เป๋นวันสำคัญ เป๋นวันใหญ่ของเปิ้น เป๋นวันสุดท้ายของเปิ้น ตี้วัดพระธาตุดอยหล่อ วัดของท่านจิตอนาทโย หรือว่าตุ๊ลุงแอ วัด เปิ้นจัดงานวันนี้ประเพณี นี่หลายวัดเนาะ วันนี้ วัดดอยหล่อหมู่ 5 ครับ ตางบ้านอาตมาก็วัดศรีเตี้ย ตี้ใก้อาตมา วัดพระนอนม่อนจ๊าง อำเภอป่าซาง วัดพระธาตุดอยหล่อ วัดน้ำบ่อหลวง อำเภอสันป่าตอง ตางบ้านแม่เดือนเพ็ญเขาปู้นนะ วัดน้ำบ่อหลวง แต่ก่อนนี่ สมัยก่อนอาตมาเขายังได้ไปฮับตานเน่อ ภายหลังมาเปิ้นบ่มาเนาะ เปิ้นบ่มานิมนต์ละ สมัยแต่ก่อนเอารถเครื่องไปนะ ไปปู้นน่ะ วัดน้ำบ่อหลวง งานประเพณีเนี่ย บางปี๋ก็เจอฝน เออ บางปี๋ก็เจอฝน บางปี๋ก็รถฮั่ว เออ ไปเส้นนั้นนะ สมัยก่อนเนาะ เมื่อป้ออาตมามีอยู่นะ ป้ออาตมาเป๋นหัวหน้าหมวดเนาะ สมัยนั้นรถเครื่องเปิ้น เออ เอ้ย บางปี๋ก็เอาไปฮั่ว บางปี๋ก็ฝนตก สมัยก่อนรถยนต์ก็ดูเขียม เออ เนาะ รถยนต์ก็ดูเขียมเหีย สมัยนั้น อ่ะ อันนี้ก็เอามาอู้กั๋นว่า วันนี้งานประเพณีสรงน้ำพระธาตุหลายตี้หลายตาง ก็มาอู้มาจ๋ากับศรัทธาญาติโยมเน่อ รายก๋านนี้ออกอากาศพร้อมกั๋น ตางสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาวัฒนธรรม 104.5 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 89.50 เมกะเฮิรตซ์ อำเภอฝาง อันนี้ก็ครอบคลุมฝาง แม่อาย ไชยปราการ ป๊าว เจียงดาว เวียงแหง เนาะ บางส่วนนะ ก็โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิจิตร และท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุคลื่นสีขาว 106.50 วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี นี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นลิงก์สัญญาณและออกอากาศสู่วิทยุของศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ เป๋นบ่ายของวันจั๋นทร์นะ วันนี้เป๋นวันจั๋นทร์ตี้ 8 มิถุนายน พุทธศักราช 2569 เดือน 9 เหนือ เดือน 7 ใต้ แฮมมานี่ 8 ค่ำ พร่ำว่าเป๋นวันพระวันศีล เป๋นวันพระวันศีล และเป๋นวันสำคัญของพุทธศาสนาเฮาแถมวันนึ่ง ซึ่งส่วนมากคนจะลืม ส่วนมากศรัทธาญาติโยมเฮาจะลืม กึ๊ดว่าวันนี้เป๋นวันศีลธรรมดา แต่แท้ตี้จริงนั้น วันนี้เป๋นวันพระวันศีลใหญ่ เป๋นวันสำคัญของพุทธศาสนาแถมวันนึ่ง นั้นก็คือวันอัฐมีบูชา หรือว่าวันถวายพระเพลิงศพของพระพุทธเจ้า ก็อู้ง่ายๆ ว่าวันเผาศพพุทธเจ้า วันนี้เปิ้นเรียกว่าวันอัฐบูชา แล้วก็แถมอย่างนึ่ง ก็มันก็มาไขว้รอบกับพระนางสิริมหามายาเทวี พระมารดาของพระพุทธเจ้า พอประสูติเจ้าชายสิทธัตถะได้ 7 วัน เปิ้นก็มาทิวงคต วงคตก็คือว่าต๋ายก่อนในวันหัตถมีบูชานี้ แล้วก็พระพุทธเจ้าไป เปิ้นได้ตรัสรู้แล้วก็เสวยวิมุตติสุข 7 วัน ก็คือวันนี้ จึงเรียกวันนี้ว่าวันอัฐมีบูชา หรือว่าหัตถมีบูชา วันนี้หลายท่านก็คงหลงลืมกั๋น กึ๊ดว่าเป๋นวันพระธรรมดา บ่มีสีเลขหยัง แต่แท้ที่จริงนั้นน่ะ มันเป๋นวันสำคัญนะ แต่ว่าคนเฮาจะลืมไป ลืมกั๋นไป ลืมกั๋นไป กึ๊ดว่าวันวิสาขะแล้วก็แล้ว แต่วันเนี้ยก็เป๋นวันสำคัญ อย่างตี้อาตมาแจ้งไปแล้ว วันนี้ท่ามกลางบรรยากาศก็ครึ้มๆ จะมีฝนก็บ่ใจ้ จะแดดก็บ่ใจ้ จะว่านกก็มีหู จะว่าหนูก็มีปีก โอนก็บ่เป๋น เป๋นก็บ่ใจ้ วันนี้นะ แต่ก็ขอหื้อ สภาวะอากาศมันอย่างอี้มันก็บ่ฮ้อนเนาะ สภาวะอากาศอย่างอี้มันก็บ่ฮ้อน มันบ่มีฟ้าฮ้อง บ่มีหยัง คนจัดก็ดูจ้างจัดรายก๋าน ดูจ้างจัดรายก๋าน เพราะว่าอากาศมันจะอึมครึม แล้วมันบ่มีฟ้าฮ้อง บางทีก็มีฝนสุยๆๆ มาเป๋นกำเป๋นกำ บางทีก็แดดมา บางทีก็มีตึงฝนตก บางทีก็มีตึงแดดออก เอาเข้าไป ศรัทธาญาติโยมเนาะ อันนี้ก็อู้กับศรัทธาญาติโยมนะ ก่อนตี้อาตมาภาพจะได้อู้ได้จ๋ากับศรัทธาญาติโยมนั้น ก็วันตี้ 20 เน่อ วันตี้ 20 มิถุนายน ก็ตี้พักสงฆ์สถาบันธรรมานุวัตร สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง เปิ้นก็จะมีก๋านหล่อเตียนจ๋ำนำพรรษา หล่อเตียนประจ๋ำพรรษาประจ๋ำปี๋ 2569 ขึ้น ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ วัดของท่านอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นก็จะมีก๋านหล่อเตียนในวันตี้ 20 มิถุนา ก็คือวันเสาร์หน้าปู๊นก่อเน่อ บ่ใจ้เสาร์ตี้จะเถิงนี่นะ วันนี้วันตี้ 8 อยู่ นับไป ข้ามเสาร์หน้าไป ข้ามเสาร์นี้ไป เป๋นเสาร์หน้าเน่อ ข้ามเสาร์ตี้จะเถิงนี้ไป เป๋นเสาร์หน้าปู๊น ก็คือว่าวัน เปิ้นจะหล่อเตียนตี้สถาบันธรรมาภิวัฒน์เนาะ นะ ศรัทธาญาติโยมก็ปากั๋นไปหล่อตงหล่อเตียนกั๋น อาจจะไปทำบุญหน้างานก็ไปทำบุญกั๋นปู๊น ทำบุญกั๋นตี้หน้างานปู๊น จะไปปู๋จมปู๋จาขี้ผึ้งอะหยังก็ไปตี้หน้างานปู๊นเนาะ ไปตี้หน้างาน ถ้าใผไปบ่ได้ก็ติดต่อกับท่านอาจ๋ารย์สาธิตเอา คอยฟังเปิ้นจะบอกหมายเลขโทรศัพท์ ก็โทรไปอู้เปิ้น พยายามจดเบอร์แล้วโทรไปอู้เปิ้นว่าจะปู๋จา บ่าเดี่ยวมันง่าย ก๋านปู๋จาหยัง หรือว่าก๋านโอนสตงสตางค์นี่มันง่าย ศรัทธาญาติโยม บ่าเดี่ยวในสมัยใหม่ วิทยาการสมัยใหม่มันง่าย โอนสตางค์ไปร่วมทำบุญเปิ้น มันได้หมดละบ่าเดี่ยวนี้นะ ถ้าเป๋นสมัยก่อนก็จะต้องฝากสตางค์ไป อย่างบ่าเดี่ยวนี้ก็มันง่าย โอนไปเหีย โอนไป ขณะติดต่อเปิ้น ได้เบอร์เปิ้นแล้วก็ถามว่าจะโอนไปทำบุญได้ก่อ ถ้าเปิ้นว่าได้ก็โอนไปต๋ามนั้น จะปู๋จาขี้ผึ้งกา จะปู๋จาหยังกา โดยบ่ต้องผ่านมือกลาง โดยบ่ต้องผ่านมือกลาง โอนไปมันแล้วใจ๋ ถ้าฝากอาตมา บางทีบ่ปะเจ้าตั๋วเปิ้นน่ะเมาะ เยียะ บางทีเอาฝากอาตมามา บางทีเข้าหาตั๋วเปิ้นบ่ได้อะเมาะ อย่างสมมุติว่า โยมจะฝากปัจจัยแก่อาตมามา เพื่ออาตมาเอาไปหาท่านอาจารย์สาธิต บางทีงานเปิ้นนัก บางทีเข้าหาเปิ้นบ่ถอง เพราะว่าเปิ้นบ่ใจ้ว่าต้อนฮับแขกแค่คนสองคน แขกเปิ้นนั้นเป๋นหมื่นเป๋นปัน นะ ศรัทธาญาติโยม แขกเปิ้นเป๋นหมื่นเป๋นปัน หื้อเปิ้นติดต่อกั๋นเอง เฮา เพราะว่าเตียนน่ะมันจะบ่ได้ขนาดกั๋น ฉะนั้นศรัทธาญาติโยมตี้ กั๋นนั่นนะ หื้อเปิ้นโอนสตางค์กั๋นคนเดียว บ่ฝากละ ฝากมันเนี่ย บางทีเฮาก็บ่ปะเปิ้นตวย บางทีมันก็เป๋นปัญหา เข้าหาเปิ้นบ่ถอง บางทีเข้าหาเปิ้นบ่ถอง อาตมาตวย ฉะนั้นญาติโยมก็ฟังรายก๋านของเปิ้น แล้วพยายามจดโทรศัพท์ เมื่อญาติโยมจดโทรศัพท์แล้วก็ถามเปิ้นว่าจะโอนเป๋นปัจจัยไปได้ก่อ สำหรับญาติโยมตี้บ่ไป สำหรับญาติโยมตี้บ่ไป บ่ได้ไป สำหรับญาติโยมตี้จะไปก็ไปเอาหน้างานปุ้น ไปจูเต๋าปุ้น ไปจูเต๋าปุ้น แต่ถ้าว่าญาติโยมตี้บ่ได้ไปก็ติดต่อเปิ้นทางโทรศัพท์เอา เอาอย่างอี้ดีกว่าเนาะ วันตี้ 20 นะ วันตี้ 20 มิถุนา บางทีบ่ต้องเอาปัจจัยมาฝากอาตมา บางทีฝากอาตมาแล้ว บางทีอาตมาบ่ได้เอาไปเถิงเปิ้น หรือว่าบางทีเข้าหาเปิ้นบ่ได้ พอเข้าหาเปิ้นบ่ได้แล้ว ศรัทธาญาติโยมก็ฮ้อนใจ๋ธรรมะ กั๋วว่าอาตมาจะเอาสตางค์นั้นไปกิ๋น เข้าใจ๋ว่าอาตมา บางทีก็โทรไปถามเปิ้น ได้ฮับก่อ บ่ได้ฮับ สตางค์นั้นเอาไปละ เณรลักษณ์เอาไปกิ๋นละ มันบ่ไปเถิงนะ บางทีตี๋ข้อความว่าอาตมาเป๋นคนหน้าไหว้หลังหลอก เป๋นคนตี้กิ๋นสตางค์เปิ้น แต๊แต่อาตมาก็บริสุทธิ์ใจ๋ อาตมาบ่เกยเบี้ยว แต่ว่าเนื่องมันเข้าหาเปิ้นบ่ได้ บางตี้มันเข้าหา บางทีเฮาเข้าหาเปิ้นบ่ได้ เมื่อเฮาเข้าหาเปิ้นไปบ่ถองเนี่ย เฮาจะนึ่งใด เฮาจะฝากคนอื่น ก็พระสงฆ์แต่ละต๋นก็บ่ใจ้เป๋นพระสงฆ์ตี้อยู่ตี้หั้น เฮาเอาฝากเปิ้นไป เฮาก็กั๋วว่าเปิ้นจะบ่ได้ฮับ บางทีเฮาก็ต้องมี รอมีงาน รอมีงานก็ค่อยเอามาถวายเปิ้นอย่างเงี้ย มัน บางทีญาติโยมก็เดือดร้อนหื้ออาตมา มาว่าอาตมา ว่าท่านน่ะไปกิ๋น เอาปัจจัยเปิ้นไปกิ๋น เปิ้นอุตส่าห์ทำบุญเนี่ย มันอย่างใดก็บ่ดี ทำคุณบูชาโทษเหมือนกั๋นบางทีเนาะ ถ้าญาติโยมจะทำบุญก็ทำบุญกับเปิ้นโดยตรง ถ้าฟังตี้เปิ้นจะออกรายก๋าน วันไหนก็จ้าง ญาติโยมคอยจดโทรศัพท์เปิ้น เอาอี้ดีกว่าเนาะ หรือว่าจดบัญชี บางทีเปิ้นแจ้งบัญชี เปิ้นแจ้งบัญชีของเปิ้นนะ แจ้งหมายเลขบัญชีก็จดหมายเลขบัญชีแล้วก็โอนเข้าไปหาเปิ้นเอา แล้วก็แจ้งหื้อเปิ้นทราบ เอาอี้ดีกว่า สบายใจ๋ดีเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้อาตมาภาพก็จะมาอู้มาจ๋า เป๋นปัญหาศรัทธาญาติโยมก็ถามกั๋นมา ศรัทธาญาติโยมถามกั๋นมาเรื่องเจ้ากรรมนายเวรตังหลาย ศรัทธาญาติโยมถามเรื่องเจ้ากรรมนายเวรเนี่ย ก็มีก๋านถามกั๋นมาว่า ท่านอาจ๋ารย์ เจ้ากรรมนายเวรนั้น แต่ก่อนเฮาบ่ฮู้ เฮาได้ย่ำยีตี๋ฆ่าสัตว์ตังหลายก็ดี ด้วยประก๋านฉันใดก็ดี แล้วบ่าเดี่ยวนี้เฮาจะชดเชยเปิ้นเนี่ย มันจะหายก่อ เจ้าบ่ม่วน เจ้าอยากจะหื้อเปิ้นได้ฮับแล้วขอหื้อเปิ้นอโหสิกรรมหื้อ มันจะได้ก่อ อันนี้อาตมาก็ตอบไปหลายเตื้อแล้วเนาะ ญาติโยมจะขออโหสิกรรมจากเปิ้นน่ะ มันก็บ่ใจ้เรื่องง่ายๆ มันก็บ่ใจ้เรื่องง่ายๆ สัตว์บางตั๋ว มันก็ผูกพยาบาทเอาไว้ สัตว์บางตั๋ว มันก็อู้ง่าย สัตว์บางตั๋วมันก็พยาบาท มันก็อู้ยาก ฉะนั้น เฮาจะทำอย่างใด มันก็บ่สามารถตี้จะหายได้ แต่ว่าจะทำหื้อมันบรรเทาเบาบางลงได้ นั้นก็คือ ญาติโยม หื้อเพียร หื้อหมั่นกรวดน้ำเมื่อคืน ค่ำมาจะเข้านอนแล้วควรกรวดน้ำ หยาดน้ำหาเจ้ากรรมนายเวร ขออโหสิกรรม ตี้เฮาได้ล้ำก้ำเกินมาตั้งแต่เฮาเป๋นละอ่อนมา ตี้เฮาฮู้ก็ดี บ่ฮู้ก็ดี ขอเปิ้น บางทีมันบ่มีหยังเต้ากำขอ เฮาขอเปิ้น เปิ้นก็อาจจะอโหสิกรรมหื้อเฮา เจ้ากรรมนายเวรนี่ก็ บางตั๋วมันก็อู้ยาก บางตั๋วมันก็อู้ง่าย เฮาจะเอาง่ายๆ ก็คือ เหมือนญาติโยมไปย่ำตี๋นนะอ้อ เอาง่ายๆ เลยนะ ญาติโยมไปย่ำตี๋นคนอื่นนะ บางคนก็อู้ง่าย บางคนขอโต้ษนะครับ สูมาเน่อ บางคนก็บ่เป๋นหยังอะ แต่บางคนเนี่ย โอ้ เลมังเลเข้าใส่กำเดียว บางคนตึงบ่ยอม เออ ฐานตี้ย่ำตี๋นสูมาเต๊อะ มันก็เหมือนเดียวกั๋น เจ้ากรรมนายเวรเหล่านั้นมันก็อย่างเดียวกั๋น ตั๋วตี้ยาก ตั๋วตี้มันง่าย เฮาอู้ง่าย มันก็คายไป ตั๋วตี้ยากนั่นน่ะ ตั๋วตี้ยากน่ะ มันก็ตึงยาก แต่ว่าเฮาก็ขอเปิ้น ขอหื้อเปิ้นอโหสิกรรมหื้อเฮา ก็เหมือนกับญาติโยมเอาเกลือเทลงเกี้ยว ญาติโยมเอาเกลือเทลงเกี้ยว แล้วก็เอาน้ำเข้าจอกติ๊กๆ อะ ความเก็มมันก็จะลดเลาเบาบางลง แต่มันก็ฮักษาความเก็มไว้ แต่ว่าเฮาก้อยขอเปิ้น เปิ้นก็อาจจะบรรเทาเบาบางหื้อเฮาได้ อันนี้ก็คือใจ๋ความของเจ้ากรรมนายเวร ตางๆ ตี้ญาติโยมถามกั๋นมานักกั๋นมาหนา ว่าหยังเจ้าทำบุญ เจ้ากรรมนายเวรเนี่ย เจ้าทำบุญบ่อย ทำบุญบ่อย เนี่ยหยังเปิ้นบ่ผ่อนบ่คาย เจ้ากรรมนายเวรมีหยังพ่อง เฮาเกยไปทำหยังพ่อง ถ้าเฮาจ๋ำบ่ได้ เฮาก็บอกว่าขอตี้จ๋ำบ่ได้ ถ้าเฮาจ๋ำได้ เฮาก็บอกว่าเฮาจ๋ำได้ เพราะเจ้ากรรมนายเวร หรือว่าสัตว์ตังหลายตี้เฮาได้ฆ่าไป เฮาได้ย่ำยีตี๋ฆ่าเขาไป มันบ่ใจ้เฉพาะตั๋วเดียว แม่นก่อ เฮาตึงเอาหมดอะ ยามแต่ก่อนป้อแม่เฮากั้น ปี้น้องเฮากั้น กบเขียดนี่บ่ว่ามีไหน แม่นก่อ กบมีตี้ไหน ตึงเอา ก็เฮาบ่เอาก็ป้อแม่บ่ได้กิ๋น ปี้ๆ น้องๆ กั๋น หน้าคำปี้คำป้ออย่างมันก็บ่ได้กิ๋น แม่นก่อ หน้าสะปี้สะป้อมันก็บ่ได้กิ๋น เฮาบ่ไปก็ ป้อแม่ก็ว่าหื้อเฮา สูยังบ่ไปเซาะหา เนี่ย เปิ้นไปเซาะอะหยัง สูเขานี่มันบ่ได้กิ๋น ถ้ากิ๋นกับในถ้วยในจาน เนี่ย สมัยก่อนเฮาก็จ๋ำเป๋นได้ไป แต่เมื่อเฮาบ่ฮู้ สมัยก่อนเฮาก็บ่ฮู้ แต่บ่าเดี่ยวเนี่ยมันก็มีผลหื้อเฮาว่า อู้ ปวดหั้นปวดนี่บ่ เออ ขบๆ ปวดๆ หั้นๆ นี่ๆ ดวงตก อะหยังต่างๆ เนี่ย ก็เพราะเจ้ากรรมนายเวรนะ เจ้ากรรมนายเวรนั้นนะ บางพ่องก็ไปถามหา เขาก็บ่ว่าเปิ้นเนาะ เออ บางคนก็ไปถามหมอ หมอเปิ้นก็ตอบต๋ามบุญของเปิ้นนั้นน่ะ เปิ้นก็ตอบต๋ามตำราของเปิ้นน่ะ หมอเปิ้นก็ตอบต๋ามตำราของเปิ้นน่ะ ต้องแก้ด้วยนั้นเน่อ แก้ด้วยนี้เน่อ อะ ตุ๊เจ้า บางทีก็มาหาตุ๊เจ้า ตุ๊เจ้าเปิ้นก็บอกว่า เออ หื้อทำบุญนักๆ เน่อ อะ แม่นก่อ แต่เฮาก็ละลืมเจ้ากรรมนายเวรเฮา เออ ถ้าบอกหื้อกรวดน้ำ บอกหื้อหยาดน้ำ ญาติโยมก็หยาดเหียกำ เวลาหื้อหยาดน้ำก็หยาดเหียกำ พอหลับต๋าเฮาไป หรือว่าอู้ไปเรียบร้อยแล้วก็เงียบปิ้งละ บ่เยียะละ เออ ศรัทธาญาติโยม ถ้าเป๋นไปได้ก็ควรทำเป๋นประจ๋ำนะ ทำเป๋นประจ๋ำ กวดน้ำกู้แลงกู้ค่ำ กวดน้ำ บ้านเฮาบ่มี บ้านเฮาเนี่ยมันเป๋นคอนโดนี่เนาะ อยู่ในเวียงมันเป๋นคอนโด มันกวดน้ำบ่ได้ต้านอาจ๋ารย์ ก็กวดใส่ภาชนะหยังแล้วเอามาหยาดตังลุ่มได้ลูก ได้หมด ได้หมด เฮาก็ทำไปนะ มันก็เหมือนเกลือ มันก็เหมือนเฮาเอาเกลือ เขาเอาเกลือเทลงแก้วอย่างตี้อาตมาว่านะ แล้วก็เอาน้ำเติมเข้าไปเรื่อยๆ ถึงแม้มันจะบ่ 100% แต่มันก็จะบรรเทา มันก็จะบรรเทาทุเลาเบาบางหื้อเฮาได้ เออ อันนี้ญาติโยมถามกั๋นมานัก ถามกั๋นมาหลายว่า เจ้ากรรมนายเวรตังหลาย สัตว์ก็ดี เฮาได้ฆ่าก็ดี ได้หยังก็ดี เฮาไปเตื้อเดียวเขาจะอโหสิกรรมหื้อเฮาก่อ ก็ญาติโยมลอง มันก็เหมือนตี้อาตมาเปรียบไปตะกี้ว่า ญาติโยมลองไปย่ำศีลคน ย่ำศีลใผสักคนนึ่ง ญาติโยมลองไปย่ำศีลใผสักคนนึ่ง บางคนนะก็อู้ง่าย เจ็บอั้นต๋ายเปิ้นก็บ่เป๋นหยัง ก็หื้ออภัย บางคนนี่มันตึงบ่หื้ออภัย บางคนมันตึงบ่าเลี้ยวบ่าไหนก็ไปย่ำศีลนั่นน่ะ เจ้ากรรมนายเวรมันก็เหมือนกั๋น เออ มันก็เหมือนกั๋น เหมือนเดียวกับเฮาไปย่ำศีลเปิ้นนะ เออ เจ้ากรรมนายเวรเนี่ย มันก็มีชีวิตจิตใจ๋เหมือนกั๋น จาติ ถึงแม้จะผ่านมากี่จาติ ผ่านมากี่ร้อยจาติปันจาติ มันก็ตึงตวยมาจ๋นปะ กำบาลีเปิ้นว่า นัตถิกัมมังสมะพลัง แฮงใดในโลกเสมอแฮงกรรมบ่มี เออ แฮงไหนในโลกนี่นะ แรงไหนตี้ ความแฮงในโลกเนี่ย จะเกิดสีแสงขึ้น จะเกิดตะวันแจ้งขึ้นอย่างใดก็จ้างเต๊อะ มันยังสู้แฮงกรรมบ่ได้เตื้อ แฮงกรรมเนี่ยมันแฮงกว่า อันใดจะเสมอแฮงกรรมบ่ได้ ฉะนั้นเรื่องของกรรมเนี่ย ถ้าเฮาอยากจะทำบุญหื้อสบายใจ๋ ก็กรวดน้ำหมายตาน สวดมนต์พุทธคุณ ถ้าญาติโยมมีเวลาก็สวดพุทธคุณ ธรรมคุณ สังฆคุณ ถ้ามีเวลาก็ควรสวดมนต์ตวย ขออโหสิกรรมเปิ้นตวย เนาะ เจ้ากรรมนายเวรเนี่ยมันมีหลายประเภท หลายประเภท ตี้เฮาได้ทำมา เฮาได้ทำกับเขามา บางคน ตั้งแต่ปู ป๋า นก หนู เออ หมู่นี้ก็ถือว่าเจ้ากรรมนายเวร เฮาได้ฆ่าเขา เดี๋ยวจักเห็บแมงป่อง เดี๋ยวสัตว์อะหยังต่างๆ เนี่ย เฮาจะไปว่าสัตว์มันบ่ใจ้เจ้ากรรมนายเวร มันก็ล้วนเป๋นเจ้ากรรมนายเวรหมด อะหยังก็จ้าง แมงหยังก็จ้างเต๊อะ แมงตี้เป๋นศัตรูพืชอะหยังก็จ้างเต๊อะ ตี้เฮาได้ฆ่าเขาไว้ ตี้เฮาได้ฆ่าเขานะ ตี้จะเอายาพ่นฆ่าแมลงแมลงเนี่ย ตี้มันลือกระช่อนกั๋นมาตึงวันนี่นะ แมงต๋าย อันนั้นต๋าย อันนี้ต๋ายเนี่ย เขาก็ เหล่านั้นก็เป๋นเจ้ากรรมนายเวรนั่นนะ มันก็เกิดมาใหม่ มันก็เกิดมากิ๋นของเฮา เฮาก็ฆ่ามัน มันก็มากิ๋นของเฮา เออ ก็คือว่าตั๋วต๋ายตั๋วแตน มึงฆ่ากู กูก็สร้างลูกสร้างหลานกูมากิ๋นของมึง เนี่ย มันก็เป๋นวัฏจักรตี้ทำร้ายกั๋น บ่ฮู้จักจบจักเสี้ยง เออ เฮาลองขออันอโหสิกรรมจากเขาบ่ เจ้ากรรมนายเวรต่างๆ สัตว์ใหญ่ต่างๆ จ๊าง ม้า งัว ควาย หมู เห็ด เป็ด ไก่ ผิดก็เป๋นสัตว์กาอาจ๋ารย์ บ่ใจ้ มันเปิ้นว่าหื้อมันคล้องจองกั๋นบ่ได้ หมูเห็ดเป็ดไก่นี่นะ ของจริงเห็ดเนี่ยมันอยู่จ๋ำพวกพืช มันบ่ได้อยู่จ๋ำพวกสัตว์ แต่เปิ้นเอามาว่าลวดกั๋นบ่ได้ แต่ว่าเฮาก็ทำบุญ หมั่นทำบุญไปกรวดน้ำหมายตานไป มีเวลากรวดน้ำ เมื่อค่ำเมื่อคืน อย่าได้ประมาทลาสา อย่างอี้อาตมาว่ามันก็จะจ้วยหื้อชำระใจ๋หื้อมันเบาบางไปได้ อาจจะจ้วยบ่ได้นักบ่ได้น้อย อันนี้คือเจ้ากรรมนายเวรจากสัตว์ต่างๆ นะ โดยเฉพาะเจ้ากรรมนายเวรตี้มาจากคน อันนี้ เจ้ากรรมนายเวรจากคนอย่างใด โดยเฉพาะคนตี้ทำแท้งลูก คนตี้ฆ่าลูกในไส้ คนตี้ทำแท้งลูกเนี่ย อันเนี้ย มันหลุดยาก แก้ยาก ศรัทธาญาติโยม บ่ต้องไปหาหมอ บ่ต้องไปหาป้อหมอตี้ไหน มาทำหื้อ ถวายสังฆทานเนี่ยหาย มันบ่หาย มันยิ่งจะข้ำเฮา เฮาก็ต้องกรวดน้ำไปหื้อเขา และบอกเหตุผลอธิบายว่าเยียะหยัง เพราะเหตุผลอะหยัง เฮาบ่หื้อเขาได้เกิด เออ นั่น มันก็มีอย่างอี้เหมือนกั๋นละ ลองก้อยอู้มันเป๋นประจ๋ำ กรวดน้ำไป อาตมาปะนักต่อนักนะ เรื่องของคนทำแท้งเนี่ย แล้วผีมันเฮี้ยน ผีมันเฮี้ยน โอ้ บางทีไปตานขันข้าวขันน้ำเนี่ย บางทีลมปึ้งมาซองปิ๋ววุ่น โอ้ บางทีก็น่ากลัวนะ ซองกาหยังก็ปิ๋ววุ่น ไอ้หยา อาตื้ออะ เออ กลัวซี่เลี้ยวอะ ต๋ายอย่างอี้ บางคนบ่ยอมฮับ บางคนบ่ยอมฮับ ว่าเคยทำแท้ง เออ บางคนบ่ยอมฮับ บางทีขอมาทำบุญ ถามว่าทำบุญหยัง เฮาฮู้ละ เฮาตึงฮู้ละ มีของเล่นละอ่อน มีแป้ง มีหยัง เฮาถามว่าอันนี้จะทำบุญหยัง ก็บอกว่า เออ ขอทำบุญเจ้ากรรมนายเวรเน่อ ก็คือบอก ทำบุญเจ้ากรรมนายเวร เจ้ากรรมนายเวรอันอื่นก็เอาไปกิ๋นเนี่ย ไอ้ตี้เป๋นลูกบ่ได้กิ๋น ตี้เป๋นลูกตี้เขาทำแท้งบ่ได้กิ๋น นะ บางทีเขาบอกเจ้ากรรมนายเวรท่านอาจ๋ารย์เนี่ย ก็มันเป๋นแป้งเป๋นของเล่นสบู่ก้าอะหยังก้าเนี่ย เฮาก็ตึงฮู้แล้วเนี่ย แต่เฮาลองถามมันว่ามันจะตอบได้ก่อ มันก็เจ้ากรรมนายเวรเน่อ อ้าว เจ้ากรรมนายเวรหยังมีของกระจุกกระจิบอะ มีแต่ขวดนม มีแต่หยังปะ มีแต่เสื้อน้อยผ้าน้อยปะ แล้วก็บอกว่าเจ้ากรรมนายเวรเนี่ย มันคือบ่ยอมฮับเตื้อ คือเปิ้นเกิดแล้วยังบ่ยอมฮับเตื้อ อันเนี้ยศรัทธาญาติโยม บางคนก็ไปจ้างเปิ้น ไปจ้างเปิ้น ไปจ้างเปิ้นผ่าจ้าน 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 แล้วก็ถวายสัง แล้วก็จบอะ ปอ มันบ่หาย ศรัทธาญาติโยม มันไปหาย ยิ่งมันได้น้อง ยิ่งมันได้น้องไงเนี่ย น้องตั๋วอิจฉาเนี่ย มันได้น้องมาเนี่ย มันก็ยิ่งแค้นหื้อกับน้องมัน มันก็จ้างมาคุยน้องมัน เถิงใหญ่แล้วมันก็ลักค่ำ เข้าสิงจิตสิงใจ๋น้องมันหื้อค่ำป้อค่ำแม่ โอ้ เฮาก็บ่ได้ทำบาปหยังลูก ลูกเฮาหยังมาค่ำเฮาอั้นล้ำเหลืออะ โยมบ่เข้าใจ๋ นั่นแหละ นั่นแหละคือเจ้ากรรมนายเวร ก็คือลูกตี้แท้งไปเนี่ย มันสิงจิตสิงใจ๋หื้อน้องมันค่ำป้อค่ำแม่ หื้อฉิบหายวายวอดแถมต่อนึ่ง เฮาบ่ฮู้ แน่ ศรัทธาญาติโยม ถามว่า ถ้าเฮาจะเยียะจาใด ถ้าเฮาขออโหสิกรรมจากมัน ขออโหสิกรรมจากเขา ขอเขาติ๊กๆ เขาอาจจะหื้อเฮาอยู่ เพราะว่า ถ้าเฮาอู้เหตุผลหื้อเขาฟัง เขาก็คงบ่จองเวรจองกรรมเฮา เขาก็คงจะบ่อาฆาตมาดร้ายเฮานักหนา บางคนหัวหมอ แน่ บางคนหัวหมอ ไปจ้างหมอตี้อื่นเหีย หรือว่าไปถวายสังฆทานตุ๊เจ้า บ่ใจ้ว่าบ่ดี ถวายสังฆทานตุ๊เจ้าดี อาตมาบ่ได้แย้ง ป้อก๊าแม่ก๊าขายสังฆทานจะไปเคียดอาตมา แต่ว่ามันบ่ตรงประเด็นของเขา มันบ่ตรงประเด็น ถ้าเฮาขอเปิ้นกรวดน้ำไปประจ๋ำประจ๋ำเนี่ย ลูกตี้เฮาแท้ง ขออุทิศบุญหื้อกับเขา ขอยกโต้ษหื้อป้อหื้อแม่ เฮาขอติ๊กๆ มันจะมีวันใจ๋อ่อนวันนึ่งนะ มันตึงมีวันใจ๋อ่อนวันนึ่ง วันนึ่งมันตึงเมือกขึ้นมา มันตึงใจ๋อ่อนขึ้นมา อันนี้อาตมาบ่ได้ว่าหื้อใผ อาตมาบ่ได้ทำลายกลุ่มนึ่งกลุ่มใดหื้อได้ฮับความเสียหาย อาตมาอู้หื้อฟังตี้ว่าญาติโยมมาถามกั๋น เมื่อญาติโยมถามกั๋น อาตมาก็เอามาตอบหื้อญาติโยม ฟังแล้วจะไปโขด ฟังแล้วจะไปโขด ข้าเจ้าบ่ได้ทำนะอาจ๋ารย์ เนี่ย บางคนก็เถียงอยู่นะ ข้าเจ้าบ่ได้ทำนะ แต่ข้าเจ้าแนะนำเปื้อนไป แนะนำไปไหน คือไปทำแท้งเหีย อันนั้นแหละ ตั๋วแนะนำนั่นแหละตั๋วดี ตั๋วแนะนำนั่นแหละ มันยิ่งสร้างความแค้นหื้อกับมัน อันนี้ซ้ำบ่ได้นะ ถ้าลำพังป้อแม่มันก็ตึงแค้นอยู่แล้ว แล้วไปแนะนำ ปะหื้อจะไปส่ง หรือว่าปะเปิ้นจะไปส่งตั๋ว ไปทำแท้งเหียเน่อ ไปหื้อมันได้เกิดเหีย อันเนี้ยระวังหื้อดีเต๊อะ มันเล่นตึงหมดอะ ตึงคนส่ง ตึงคนตี้ทำกับมัน อาตมาเอามาอู้หื้อญาติโยมได้ฟังว่า โอ้ อันนี้มันเป๋นสาเหตุอันนี้ ถ้าเฮาจ้างขอ ขอไปติ๊กๆ เต๊อะนะ ขนาดเปิ้นมาขอไหว้ขอกราบเฮา เฮายังใจ๋อ่อน เรื่องอะหยังเฮาจะขอเขาเหล่านั้น เขาเหล่านั้นก็ย่อมใจ๋อ่อน ก็ญาติโยมก็เทน้ำลงในแก้วตี้มีเกลือนั่นนะ เทลงไป มันก็อาจเจือจางลงไปพ่อง เถิงมันจะบ่จ้วยได้ 100 เปอร์เซ็นต์ แต่ว่ามันก็จะทุเลาเบาบางไป อันนี้เนาะ สำหรับต้านตี้ถามกั๋นมานะ ศรัทธาญาติโยมตี้ถามกั๋นมา อาตมาก็เอามาตอบหื้อกับศรัทธาญาติโยม ต้านอาจ๋ารย์ บางคนก็ถามว่า ต้านอาจ๋ารย์บ่ใจ้ฮู้เรื่อง ต้านอาจ๋ารย์อยู่ภายใน ไปเกี่ยวหยังภายนอก ก็แล้วใผล่ะ เวลามีอันใดญาติโยมก็ปิ๊กมาถาม ญาติโยมว่าบ่เกี่ยวก็ญาติโยมก็มาถามอาตมานั่นนี้ มาถามครูบาอาจ๋ารย์นั่นนี้ ญาติโยมก็มาถามครูบาอาจ๋ารย์นั่นนี้ ก็บ่ป๊นน่ะ หาว่าภายในเปิ้นถ้าไปเกี่ยวตางภายนอก ก็ญาติโยมก็มาถามอยู่นี่ มาถามอยู่ถ้าบ่ตอบ ตุ๊เจ้านี่หยิ่ง พระอาจ๋ารย์รูปนี้หยิ่ง เปิ้นถามหยังก็บ่ตอบ เยียะ ตอบไปก็ว่ามาเกี่ยวข้องหยังกับเปิ้น พูดก็ไม่ดี เงียบก็ไม่ดี เนาะ พูดก็ไม่ดี เงียบก็ไม่ดี ทำยังไงก็ไม่ดี จะเอาอย่างใดเป็นที่ถูกใจของญาติโยมฮะ เนาะ บ่ว่าอย่างใดอะเลย ญาติโยมก็ว่าแถมเมาะ บ่จ้วยเหลือศรัทธาญาติโยม พอเฮาจ้วยเหลือไปก็บอกว่าอวดหลวกแถมเมาะ อันมาในแนวนี้ก็ อาตมาก็เหนื่อยเน่อ เหนื่อยเน่อ ศรัทธาญาติโยม เอาละ อาตมาหื้อคำตอบอย่างอี้เน่อ เดี๋ยวญาติโยมจะทำหรือไม่ จะเชื่อหรือไม่ ขึ้นอยู่กับดุลยพินิจพิจารณาของญาติโยม ศรัทธาญาติโยมจะเชื่อหรือไม่ หรือว่าบ่เชื่อ หรือว่ามันเป๋นเพราะธรรมชาติอะหยังก็แล้วแต่ ก็ขึ้นอยู่กับญาติโยม ถ้าญาติโยมเชื่อ ก็ทำต๋ามนั้น แล้วญาติโยมก็จะประสบความสำเร็จ แต่ถ้าญาติโยมบ่เชื่อ อาตมาก็บ่ฮู้ว่าจะจ้วยด้วยวิธีไหน มันโจ๋นปัญญาบ่าหน่อละ มันโจ๋นปัญญาไอ้หน่อละ ไอ้หน่อหมดปัญญาละ จริงๆ นะ จริงๆ นะ อาตมาอู้ไปอย่างอี้ ศรัทธาญาติโยม บางคนก็จะไปโขด ต้องพิจารณาดูเหตุผลแล้วว่า แต่ก่อ ตี้อาตมาอู้ไป แต่ถ้าว่าญาติโยมว่าคิดว่ามันเป๋นเรื่องบ่จริง ก็เอาขว้างไปอะ แต่ถ้าญาติโยมเจื้อกำตี้อาตมาอู้ ญาติโยมก็เอาไปประพฤติปฏิบัติ พระธรรมกำสอน 84,000 พระธรรมขันธ์ พระธรรมกำสอนของพุทธเจ้า เปิ้นก็ตึงบอกว่า เลือกเอา เลือกเอา เปือกผีมีมาก แก่นล่อนซ้อนหลาย แล้วแต่ใผจะเอา ใผจะเอาแค่เปลือกนอกก็ได้ ใผจะแกะเอา ตี๋บดหื้อมันแตกก็ได้ ในธรรมของพุทธเจ้า ถ้าใผตี๋หื้อมันทะลุปรุโปร่ง ตี๋หื้อมันแตก ศรัทธาญาติโยมก็จะได้ปะในแก่น แก่นธรรมหื้อมัน แต่ว่ามันเถิงอกเถิงใจ๋ศรัทธาญาติโยม เนาะ อาตมาก็ฝากกับญาติโยมไว้นะ เพราะว่าญาติโยมถามมา อาตมาบ่ตอบ ญาติโยมก็จะด่าอาตมา อาตมาตอบไป มันไปตรง มันไปแตงใจ๋ดำ ถูกใจ๋ดำก็โขดแหมเมาะ แหมฝ่ายนึ่งก็โขดแหมเมาะ พูดก็ไม่ดี เงียบก็ไม่ดี พูดก็ไม่ดี เงียบก็ไม่ดี อย่างใดก็บ่ดี อันใดก็บ่ถูกใจ๋ศรัทธาญาติโยม อันนี้อาตมาภาพก็แจ้งศรัทธาญาติโยมต๋ามนี้เน่อ วันนี้เป๋นวันหัตถมีบูชาเน่อ ศรัทธาญาติโยม ใผมีโอกาสตี้จะนั่งกรรมฐาน ใผมีโอกาสจะนั่งสวดมนต์เปื้อถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา วันนี้นะ ใผมีโอกาสก็ไปสวดมนต์ นั่งสมาธิสักปึ๊กสักเมื่อ เปื้อถวายเป๋นพุทธบูชาแก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่มีเวลาก็ไหว้อะระหังสัมมา ไหว้นะโมอย่าสามจบก็ปอ ถ้าใผบ่มีเวลา กราบพระ ไหว้พระ เนื่องด้วยวันนี้เป๋นวันสำคัญของพุทธศาสนา อาตมาก็ฝากเอาไว้ ฝากเอาไว้ ศรัทธาญาติโยมได้พินิจพิจารณาเอาเน่อ ขณะนี้ศรัทธาญาติโยมก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลงเนาะ อาตมาภาพก็มานั่งอู้นั่งจ๋านี่นะ โอ้ ศรัทธาญาติโยมเหย อากาศมันเปลี่ยนขึ้นเปลี่ยนลงเนาะ ก็ทำหื้อเสียงมันแหบแต๊ บึดก็โดนฝน บึดก็โดนฝน บึดก็อากาศมันบด มันแดด ก็ทำหื้อสภาวะร่างก๋ายเฮามันฮับบ่ตัน ปรับบ่ตัน ก็ ก็ทำหื้อเป๋นหวัดเป๋นอานได้ อาตมาก็เป๋นหวัดเป๋นอานตวย ขั้นเนื้อขั้นตั๋วตวย แต่ก็ด้วยว่าภาระหน้าตี้ ภาระหน้าตี้ต่างๆ ตี้เปิ้นมอบหื้อ เฮาก็ต้องสนองงานต่อครูบาอาจ๋ารย์ สนองงานครูบาอาจ๋ารย์ สนองงานสถานี สนองงานวิทยุ หื้อมันลุล่วงไป วันนี้สุ้มเสียงญาติโยมฟังก็คงเข้าใจ๋อะเนาะ ฟังก็คงเข้าใจ๋แล้วว่า เสียงหยังแหบแต๊แหบว่า อ้อ มันบึดก็เจอฝน บึดก็เจอฝน บึดก็เจอแดดอยู่หั้นน่ะ สภาวะมันปรับบ่ตัน ศรัทธาญาติโยม เมื่อมันปรับตั๋วบ่ตัน มันฮ้อนเย็น ฮ้อนเย็นมันกระทบกั๋น มันก็เลยทำหื้อระบบเสียงเฮาเนี่ย ระบบเสียงเฮาเนี่ยมันก็เลยมีปัญหาขึ้นมา ดีตี้สุดตี้มันบ่ไอ มันบ่ไอเนี่ยถือว่าดีตี้สุด เสียงมันจะแหบจ้างมัน คะแนนว่ามันบ่ไอ ถ้ามันไอแล้วยุ่งเลย แปลว่าจัดรายก๋านนี่บ่ม่วน บ่ม่วนอย่างใด มันรำคาญคนฟัง มันรำคาญผู้ฟัง ผู้ฟังจะเกิดอาก๋านรำคาญ ถ้าเป๋นสถานีหลัก อย่างสถานีในห้องส่ง มันก็ปิดไมค์ได้ แต่อย่างอาตมาออนแอร์อยู่เนี่ย ใจ๊โทรศัพท์เนี่ย มันปิดไมค์บ่ได้ ถ้าปิดไมค์ก็คือไปหมด แล้วก็จะต้องมาต่อสายทำไม บางทีถ้าว่าก๋านไอเล็ดลอดไป ก็ต้องขอสุมาอภัยไว้ ณ โอกาสนี้ตวย เพราะว่ามันบ่สามารถจะปิดไมค์ได้ เวลาตี้มันจะไอมาเนี่ย อาตมาเป๋นคนแหมอย่างนึ่งนะ ถ้ามันได้ไอแล้วไอด้านนะ ไอด้านนี่หัวซุกหัวตั้งแหละ ไอด้านมันได้ตึงไอตึงจ๋าม มันมากวมกั๋น ไอก็ไอ จ๋ามก็จ๋าม มันมากวมกั๋นนะ หัวซุกหัวตั้งเลยแหละ ถ้าได้ไอ ไอจัดๆ เลยนะ ไอด้าน ไอกับจ๋ามมันมาตวยกั๋นละ มันมาตวยกั๋น มันทำหื้อเฮาหายใจ๋ขื่นบ่ได้ ปอดหินต๋ายหินยังนะ ถ้ามันได้ไอแล้วนะ ดีตี้มันบ่ไอ เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย โอ้ บ่าเดี่ยวนี้ก็ผ่านวันสำคัญไปแถมวันแล้วนะ วันอาสามีบูชา แถมก้ำก็จะมีอาสาฬหปู๋จา มาแถมแล้ว เดือนกรกฎาคม เดือนหน้านี่นะ กรกฎาคม จะเป๋นวันสำคัญแห่งพุทธศาสนาเฮาแถมแล้ว นั่นก็คือวันอาสาฬหปู๋จา แล้วก็เป๋นวันเข้าพรรษา เข้าพรรษาปี๋นี้ตรงกับวันตี้ 30 กรกฎาคม ปี๋นี้วันตี้ 29 นั้นเป๋นวันอาสาฬหปู๋จา วันเข้าพรรษาของปี้น้องจาวบ้าน วันเปิ้นตานขันข้าวขันน้ำ ปี๋นี้หยุดติดกั๋นนะ ศรัทธาญาติโยม 28 29 30 28 29 30 บวกไปแถมเสาร์อาทิตย์ โอ้ หยุดกั๋นนี่เจียมว่าเนาะ เรียกว่าจะได้หยุดกั๋นแถมแล้ว หยุดอะหยังล้ำเหลือต้านอาจ๋ารย์ วันตี้ 28 นั่นนะ 28 กรกฎานะ วันห่อขนมนะ ก็เป๋นวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว วันนั้นของพระราชินีผ่านไปละ แล้วก็วันตี้ 28 จะเป๋นเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว วันตี้ 29 วันอาสาฬหปู๋จา วันตี้ 30 วันเข้าพรรษา เผลอๆ วันศุกร์จะชดเชยหมู่ ชดเชย แล้วก็ลวดเสาร์อาทิตย์ จุก โอ้โห อะไรกั๋นนักกั๋นแหน อะไรจะมีวันหยุดมากๆ ในเมืองไทยเฮาเนี่ย เออ เขายังว่าเมืองไทยบ่ดีนะ เขายังว่าเมืองไทยบ่ดีเตื้อ ว่าพุทธศาสนาบ่ดีเตื้อ โอ้ มันบ่ใจ้ เนาะ จะเอาอย่างใดแถมก่อน เฮาจะไปไหน อยู่ไหน อยู่ต่างประเทศก็ฮบกั๋นฮะ บ่าเดี่ยวเอาละ สหรัฐกับอิหร่านเอากั๋นแถมละ บ่าเดี่ยวนี้ สหรัฐกับอิหร่านเอากั๋น สะกั๋นแถมแล้ว เออ สะกั๋นแถมแล้ว แล้วเฮาจะมีโอกาสตี้ไหน ตี้จะมีโอกาสได้ทำบุญ ตี้จะมีโอกาสได้เข้าวัดฟังธรรม เหมือนประเทศไทยเฮาเนี่ย เหมือนเหนือล้านนาเฮาเนี่ย เฮาบอกว่าประเทศไทยละ ว่าประเทศไทยเฮานี่มันกว้างไป อะหยังจะเต้าเมืองเหนือล้านนาเฮานี่ เฮาจะได้มีโอกาสทำบุญ มีก๋านอาบน้ำฟังธรรมกั๋น ในช่วงเข้าพรรษานี่ ศรัทธาญาติโยม โอ้ เอาไหนแหมก่อน เออ หาบ่ได้นะ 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 ศรัทธาญาติโยมจะไปว่า โอ้ เมืองไทยนี่เกินไป โดยเฉพาะเมืองเหนือล้านนาเนี่ย ล้านนาเฮานี่นะ ตั้งแต่เจียงใหม่ ละปูนน่ะ อย่างต่างๆ เนี่ย เรียกว่าเมืองเหนือล้านนาเฮา เถิงแป้เถิงน่าน เถิงตากปู๊น เมืองเหนือล้านนาเฮา ก็อยู่ขนาดเฮามีได้ก๋านทำบุญเมืองเหนือล้านนาเฮา บางคนยังบ่ปอใจ๋เตื้อ บางคนบอกว่าได้ก้าทำบุญ บ่หันมีอะหยังตอบแทนแหน่ ไปว่าอั้นนำละ ไปว่าอั้นนำละ นะ ศรัทธาญาติโยมจะไปกึ๊ดว่า เออ ก๋านทำบุญแล้วจะบ่ได้บุญเนี่ย มันเป๋นไปบ่ได้ มันตึงได้อยู่แล้ว มันตึงได้อยู่แล้ว ถ้าใผอยู่เมืองเหนือล้านนาเฮา เกิดอยู่เมืองเหนือล้านนาเฮาเนี่ย วันพูกวันฮือนี่ก็ วันพูกวันฮือนี่ วันนี้วันตี้หยัง วันนี้วันตี้ 8 9 10 วันตี้ 11 วันตี้ 11 ก็จะเป๋นวันชาตกาล 150 ปี๋ของครูบาหม่อน ศรีวิชัย นักบุญแห่งล้านนาไทย วันตี้ 11 นี่นะ เดี๋ยววันพูกอาตมาจะสวดปารมีเน่อ วันพูกอาตมาจะสวดปารมี ตึงปารมี 30 ทัศ ตึงปารมีเก้าจักร วันพูกก่อนเนาะ วันพูกอาตมาจะสวดเน่อ วันพูก เพราะว่าใก้วันชาตกาล ใก้วันเกิดของหลวงปู่หม่อน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ตะวานี่ก็ เปิ้นก็แห่มาตี้บ้านโฮ่ง บ้านโฮ่งก็แห่มาศรีเตี้ย ศรีเตี้ยก็แห่มาเวียงหนองล่อง วันนี้เปิ้นก็แห่ส่งไปแถมตี้ตำบลหนองยวง วันพูกตำบลหนองยวงก็จะได้ส่ง ฮูปครูบาเป๋นก๋านเดินธรรมยาตรา เป๋นก๋านเดินเพื่อสรรเสริญครูบาเจ้าศรีวิชัย ก็จะไปเถิงวันตี้ 11 อะ ก็จะไปเถิงวัดหลวงละปูน ไปเถิงวัดหลวงละปูน วัดพระธาตุหริภุญชัย สันเหมียงนี่เนาะ เดินมาได้แล้วครับ เปิ้นไปตะวาแล้ว เปิ้นไปตะวา ไปฮ่วมกั๋นตะวาแล้วหมดละ อ้าว ศรัทธาญาติโยม เวลาช่วงแรกอาตมาหมดนะ เออ อย่าฟั่งไปไหนเตื้อ กำเดียวอาตมาจะปิ๊กมาเน่อ อาตมาออกไปนอกสักกำนึ่งก่อน ไปฉันน้ำฉันท่าก่อน วันนี้ก็เกี้ยวน้ำบ่ได้เอาเข้ามา เฮ้ย เกี้ยวน้ำบ่ได้เอาเข้ามา เดี๋ยวจะไปเอาน้ำมาฉันก่อน แล้วก็เดี๋ยวจะปิ๊กมาเน่อ ศรัทธาญาติโยม อดใจ๋ถ้ากำเดียวเน่อ เจริญปอน ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต ตือนสติคนไทยทั้งชาติ เยือดต่อ เวียงรอบ งานเบอร์ดู น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมและก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่น โรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 จน เครียด กินเหล้า กิ๋นเหล้า จนเครียด กิ๋นเหล้า จนเครียด กิ๋นเหล้า จนเครียด กิ๋นเหล้า จน เครียด กิ๋นเหล้า ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ รอสายจากเปิ้นอีกสักครู่เดียวนะครับ รอสาย รอจากเปิ้นอีกสักครู่เดียวเนาะ เปิ้นกำลังสานน้ำอยู่เนาะครับ เปิ้นกำลังสานน้ำ สานน้ำ เปิ้นโทรเข้ามาแล้ว เข้ามาแล้วครับ ผมก็ฮับก่อนนะครับ ครับผม แม่บัง ครูบารักษ์โลดครับ ครับผม ออกมา สอง นิมนต์ได้เลยครับ นิมนต์ครูบารักษ์ครับ โทรเข้ามาแหมหน่อยครับ คลื่นบ่ดีครับ สัญญาณจากควันภูคอเปิ้นบ่ดีเนาะ สัญญาณจากควันภูคอ ขัดข้องเนาะ รอสัญญาณเปิ้นอีกสักครู่เดียวนะครับ มาแล้วครับ มาแล้ว นิมนต์โลดครับ ต่อได้เลยครับผม เอาแล้ว ทุกคนทั้งหลาย ก็เข้ามาสู่ช่วงที่สองของรายการสารธรรมยามบ่ายยามแลง ก็มีอาตมาภาพ สามเณรรัก ปัญโญนันท์ มาอู้มาจ๋าศรัทธาญาติโยมเหมือนเช่นเคย มาปะกับชั่วโมงที่สองเนาะ ก็มาถึงช่วงที่สองละ ศรัทธาญาติโยม ก็จะได้มาอู้มาจ๋าศรัทธาญาติโยมต่อไป พอสมควรแก่กาลเวลาก็จะได้มาเปิดสาย หื้อศรัทธาญาติโยมได้โทรอู้กั๋นเข้ามา ว่าศรัทธาญาติโยมอย่างใดพ่องนี่นะ ต่อไปก็จะได้อู้กั๋นเถิงเรื่องเตียนเนาะ ตี้ญาติโยมถามมาว่า เตียนพรรษาเปิ้นหล่อไว้เปื้อหยัง เปิ้นหล่อไว้เปื้อว่าเป๋นตี้ตุ๊เจ้าเปิ้นจะได้จุด เปื้อบูชาพุทธคุณ บูชาพระธรรม บูชาพระสงฆ์ เปิ้นจุดบูชาเปื้อหยัง แสงเทียนส่องธรรม เวลาเปิ้นสวดมนต์ เปิ้นก็จะอาศัยเตียนเนี่ย จุดเปื้อถวายบูชาแก่พระพุทธเจ้าของเฮา เตียนนี่จะใจ๊เวลาเฮาถาม เฮาจุด เปิ้นจะจุดเถิงออกพรรษาปู๊นกา ก็เอาเจิ่งเสี้ยงพรรษาว่า เอาเจิ่งเสี้ยงพรรษาว่า เมื่อเสี้ยงพรรษาแล้วก็ออกพรรษาแล้ว เปิ้นก็จะได้ตี้เหลือลอ ตี้เหลือก็เอาขี้ผึ้งมันไว้ ตี้เหลือก็เอาขี้ผึ้งมันไว้ ประโยชน์มันก็ได้ใจ๊อยู่ ละอ่อนเอาแป๋งขี้สายว่าว ละอ่อนเอาแป๋งขี้สายว่าว มันก็เป๋นประโยชน์หั้นแหมอย่างนึ่ง แล้วก็เวลาตี้มีก๋านมีงาน ต้องก๋านขี้ผึ้ง ก็จะได้อาศัยเตียนเหล่านั้นน่ะ อาศัยขี้เตียนเหล่านั้น เอามาหลอมมาหล่อแถม บางตี้เปิ้นก็เอาไปแป๋งผางผะตีบ ผางผะตีบเปื้อเอาปู๋จาเดือนยี่เป็ง มันใจ๊ได้หลายประโยชน์ลอ บ่ใจ้ว่าจิแล้วก็คือขว้างไป มันบ่ได้ขว้าง ศรัทธาญาติโยม พระสงฆ์องค์เจ้าบ่ได้ขว้าง ในเรื่องของเตียนนั้นน่ะ เฮาก็คือใจ๊อยู่ตลอดเวลา ใช่ไหม ญาติโยมบ่ต้องกั๋วว่าตุ๊เจ้าเปิ้นจะบ่เอาเตียน ปิ้นตึงเอาใจ๊ คือสมัยก่อน อย่างว่านะ ตุ๊เจ้าบางรูปบางต๋นเปิ้นจ๋นจ๊อกเข้าพรรษามา เปิ้นก็เข้าไปอยู่ในโพรงไม้กา อยู่ในตูบร้างกา อะหยังกา ซึ่งสมัยนั้นมันเป๋นหน้าฝน เรียกว่าวสันตฤดู ก็อาจจะมีงูเงี้ยวเขี้ยวขอ จักเข็บแมงป่อง อาจจะมารบกวนพระคุณเจ้า อาจจะมาขบพระคุณเจ้ากา ก็อาศัยเตียนนั้นนะ อาศัยแสงเตียนในพรรษานะ ส่องไป เมื่อค่ำยามคืน สมัยแต่ก่อนมันบ่มิดชิด สมัยก่อนกุฏิมันบ่มิดชิดเหมือนสมัยบ่าเดี่ยว กุฏิมุงด้วยตอง ฝาตอง ฝาถืมเนี่ย ปะเต้า บรรดาแมงบ้งกา จักเข็บแมงป่องกา ยังนักในสมัยแต่ก่อน เปิ้นก็เลยอาศัยเตียนนะ เอาต๋ามสวดมนต์ก็มีในหั้นนะ เอาต๋ามเปื้อปู๋จาก็มีในหั้นนะ ในสมัยก่อนเนาะ อันนี้ก็คือสมัยบ่าเดี่ยวเปิ้นก็ คือมันมีอย่างสมัยก่อนนั้นนะ คือมันมี บ่ได้หื้อมันสูญหาย ก๋านหล่อเตียน ถึงแม้ว่าเทคโนโลยีจะไปไก๋ละ บ่าเดี่ยวนี้ยุค AI ละ เนาะ บ่าเดี่ยวนี้ยุค AI ละ วิทยาการมันก้าวหน้าละ แต่ว่าก๋านตี้เปิ้นใจ๊เตียนก็ยังใจ๊กั๋นอยู่ มันก็บ่เต้าของเก่าหั้นเนาะ ถึงแม้จะเป๋น AI แต่มันก็บ่เต้าของเก่าตี้เฮาทำ ฉะนั้นก๋านถวายเตียนจ๋ำนำพรรษาเนี่ย ปรโลกไปหน้าเฮาจะได้เกิดเป๋นคนเฉียบแหลม จะได้เป๋นคนหูดีต๋าดี เป๋นคนหูแจ้งต๋าแจ้ง เกิดมาจะได้มีวิชาปัญญาแจ่มใส เหมือนตี้เปิ้นไหว้ครูอะ หังก็ เปิ้นไหว้ครู เปิ้นมีหยัง ดอกบ่าเขือ ดอกบ่าเขือ หื้อมันผลิตผลดีอย่างบ่าเขือ หื้อมันผลิตผลดีอย่างบ่าเขือ หื้อมีปัญญาทำอะหยังได้เหมือนหน่วยบ่าเขือ เหมือนดอกบ่าเขือ ดอกเข็ม หื้อปัญญาเฉียบแหลม เนี่ย เปิ้นมีอี้ลู่ ตี้เปิ้นไปไหว้ครูบา เปิ้นไหว้ครูนี่นะ เปิ้นมีอย่างอี้ อันนี้อาตมาภาพก็เอามาอู้หื้อศรัทธาญาติโยมได้ฟัง อันนี้เรื่องก๋านเตียนจ๋ำนำพรรษาเนาะ ต่อไปก็ก๋านเข้าพรรษา นี่ ก๋านเข้าพรรษานี่ศรัทธาญาติโยม บางคนก็ว่าเปิ้นเข้าหยังตึง 3 เดือนก่อน ก็คือสมัยก่อนนี่เปิ้นพักในก๋านตี้จะจาริก พักในก๋านตี้จะไปเผยแพร่ธรรม คือในเมื่อสมัยตี้พุทธเจ้าเปิ้นตรัสรู้ใหม่ๆ นะ ก็ยังบ่มีวินัย ยังบ่มีวินัยบัญญัติว่าจะเข้าพรรษาเตื้อ ยามนั้นพอฤดูฝนเนี่ย วันหน้าวสันตฤดูนี่นะ พอเถิงวสันตฤดูเนี่ย ก็คือฤดูฝนเข้ามา ฤดูฝนเนี่ยมันจะเข้ามาในวันเดือนแฮม 1 ค่ำ วันเดือน 10 แฮม 1 ค่ำ เปิ้นถือว่าเป๋นหน้าฝนโดยเต็มตัวนะ บ่าเดี่ยวนี้ก็ยังประปรายอยู่ ยังบ่ฮ้องว่าหน้าฝน อันนี้ต๋ามหลักพุทธศาสตร์นะ ต๋ามหลักพุทธศาสตร์นะ ถ้าว่าวิทยาศาสตร์เฮานี่ว่าเป๋นหน้าฝนละ แต่ว่าในหลักพุทธศาสตร์อะ หลักพุทธศาสตร์เปิ้นบอกว่า เดือน 8 แรม 1 ค่ำ ก็คือวันเข้าพรรษาของตุ๊เจ้า อันนั้นเข้าสู่หน้าฝนเต็มตัว คือสมัยก่อนเนี่ยยังบ่ได้บัญญัติหื้อเข้าพรรษาเตื้อ แต่ก็บรรดาตุ๊เจ้าตังหลาย ก็ปากั๋นไปจาริกไปเผยแพร่ธรรม ไปเผยแพร่ธรรมแล้วก็ฝนตก โอ้ ก็ทำหื้อก๋านคมนาคมก็ลำบาก ตุ๊เจ้าก็ต้องลัดก๋างต้ง ลัดต้งลัดนา ลัดต้งลัดนาไป ไปหย่ำข้าวกล้าของจาวบ้านตวย ย่ำสัตว์สิ่งปูหอย ต๋ายกั๋นเบ้อ ต๋ายกั๋นเบ้อ ทีนี้ตุ๊เจ้า จาวบ้านตังหลาย จาวบ้านตังหลายก็ติฉินนินทาตุ๊เจ้า ว่าพอเถิงหน้าฝนแล้วตุ๊เจ้าอะ ยังไปเผยแผ่ธรรม ยังจาริกไปเผยแผ่ธรรมอยู่ เหตุอะหยังเล่า ยังบ่อยู่จุก บ่อยู่จันทร์เล่า ยังบ่อยู่จุก บ่อยู่จันทร์ ยังบ่อยู่วัดอยู่วาสักวางนึ่ง เป๋นก๋านเข้า เป๋นก๋านช่วงหน้าฝนน่ะ จะออกไปเผยแผ่ธรรมเนี่ยหยัง จาวบ้านก็เดือดร้อนกั๋น เพราะว่าข้าวกล้าก็ถูกตุ๊เจ้าตังหลายย่ำ สัตว์สิ่งหิ่งห้อยต่างๆ ก็ต๋ายกั๋นเบ้อ ต๋ายกั๋นเบ้อ เนี่ยเนาะ เปิ้นเรียกว่าทำคุณบูชาโทษนะ ก่อนตี้ตุ๊เจ้าเปิ้นก็ตั้งใจ๋จะไปเผยแผ่ธรรมนะ แต่ว่าไปเผยแผ่ธรรมในช่วงนั้น มันเป๋นหน้าฝน มันเป๋นดินโคลนเลอะบ่เลอะเจ๊อะจ๊ะ อย่างตี้อาตมาว่านะ ไปซอก ไปย่ำข้าวกล้าเปิ้น ไปย่ำสัตว์ย่ำสิ่งต๋าย ทีนี้จาวบ้านจาวเมืองก็ติฉินนินทา ว่าตุ๊เจ้าเป๋นลูกศิษย์พระพุทธเจ้าแต๊ๆ บ่อยู่ต๋ามระเบียบวินัย ปากั๋นไปเผยแผ่ธรรมในช่วงหน้าฝน เพราะว่าไปเมีย ต้นกล้าต้นข้าวข้า เมีย สัตว์สิ่งหิ่งห้อยต๋ายหมด ตุ๊เจ้าหมู่นี้บ่ดี ทำบาป ก็เรื่องนี้ก็เลยเถิงพระกรรณของพุทธเจ้า ก็ทรงทราบเถิงพระกรรณพุทธเจ้า ก็เข้าเถิงหูพุทธเจ้า พระพุทธเจ้าก็เลยฮ้องเรียกประชุมตี้พระเวฬุวันวิหารนะ เรียกประชุมตี้วัดเวฬุวันวิหารในกรุงราชคฤห์นั่นนะ ในกรุงราชคฤห์ วัดเวฬุวันก็ ถ้าจะฮ้องบ้านเฮาก็คือฮ้องวัดป่าไผ่นะ ง่ายๆ เวฬุวันแป๋ว่าป่าไผ่ วัดเวฬุวันแป๋ว่าวัดป่าไผ่ ก็ไปประชุมกั๋นตี้วัดป่าไผ่นั้น พระพุทธเจ้าฮ้องประชุมด่วน แล้วก็ถามว่าภิกษุ ดูก่อนภิกษุตังหลาย เธอเขา ฝนตกฝนฮำ เธอเขาก็ยังไปเผยแผ่ธรรมจาริกไปอยู่กา พระพุทธเจ้าข้า เอาตั้งแต่นี้ไปนะ ตั้งแต่นี้ไปเดือน 10 เหนือออก 1 เดือน 10 เหนือออก โอ้ย เดี๋ยวก่อนเน่อ เดือน 10 เหนือแฮม 1 ค่ำ ไปจ๋นเถิงเดือนเกี๋ยงเหนือแฮม 1 ค่ำ ก็เป๋นเวลา 3 เดือน หื้อเธอตังหลาย ภิกษุสามเณร หื้ออยู่จ๋ำพรรษาอยู่ตี้วัดตี้วา หรือว่าในก๋านตี้จะเข้าพรรษานั้น ศาลาร้าง ตูบร้าง บ้านร้าง อะหยังก็ต้อง ในช่วงตี้ก่อนตี้จะเถิงเดือน 10 เหนือแฮม 1 ค่ำเนี่ย ก็จงหื้อเธอเขาฟั่งเข้าไปพำนักเข้าพรรษาอยู่ตี้หั้น อธิษฐานเข้าพรรษาตี้หั้น เอา อธิษฐานเข้าพรรษา อธิษฐานสถานตี้นั้นเป๋นวัด เปื้อเข้าพรรษาตี้หั้น ตลอด 3 เดือนเน่อ แต่ถ้ามีความจ๋ำเป๋นตี้จะต้องไป ก็หื้ออธิษฐาน เรียกว่าสันตหกรณี ทำสันตหกรณีก็คือลาไป ภายใน 7 วันเนี่ยก็ถือว่าพรรษาบ่ขาด พระพุทธเจ้าบัญญัติไว้ ตั้งอั้นก็เลยมีก๋านเข้าพรรษา ห้างนาพ่อง อะหยังพ่องเนี่ย ตุ๊เจ้าก็จ๋ำเป๋นต้องอยู่ไป ถ้าว่าฤดูก๋านเข้าพรรษาจะมาเถิง แต่เปิ้นบ่นิยมหื้อไปอยู่ต๋ามคบไม้ บ่หื้อไปอยู่ต๋ามปื๊นต้นไม้ เพราะปื๊นต้นไม้อันตราย ฟ้าผ่าไอสวนยิง จะเป๋นอันตรายแก่ตุ๊เจ้าพระเณร ฉะนั้นเปิ้นก็จึงหื้ออนุญาตหื้อเฮือนร้าง เฮือนร้าง ตูบร้าง กระท่อมร้าง อะหยังต่างๆ เนี่ย ก็หื้อจ๋ำพรรษาอยู่ ถ้าว่าฤดูก๋านเข้าพรรษาก็คือ เดือน 10 เหนือ หรือว่าเดือน 8 ใต้ แหม 1 ค่ำ ก็หื้อเข้าจ๋ำพรรษาอยู่ตี้หั้น แต่ถ้าจ๋ำเป๋นก็ทำสังคหกรณีไป ถ้ามีความจ๋ำเป๋นก็ต้องสังคหกรณีไป เช่นเหตุจ๋ำเป๋นอย่างใด ญาติเฮาป่วย ป้อป่วยแม่ป่วย หรือว่าร่างก๋ายของเฮาป่วย ก็ต้องทำสังคหกรณี กำว่าสังคหกรณีก็ขอลา เพราะว่ามีเหตุตี้จะต้องไป หรือว่าเฮาจะไปนอนค้างอ้างแรมหยังก็จ้าง ตี้มันจ๋ำเป๋น จ๋ำเป๋นแต๊ๆ น่ะ ก็ต้องทำอธิษฐานสังคหกรณี เมื่อทำสังคหกรณีแล้วภายใน 7 วัน เฮาก็ปิ๊กมา ถือว่าพรรษาเฮาบ่ขาด เกิดว่างานนั้นมันยังบ่แล้ว ญาติเฮายังบ่หายเตื้อลอต้านอาจ๋ารย์ ญาติโยมก็ต้องปิ๊กมา พระสงฆ์องค์เจ้าเหล่านั้น หรือว่าพระเณรก็ต้องปิ๊กมา ปิ๊กมาแล้วทำสังคหกรณีใหม่ ไปแถมได้อยู่ 7 วัน สมมติว่ากรณีนะ โยมป้อโยมแม่ยังบ่หายเตื้อ หรือว่าร่างก๋ายเฮาบ่หายเตื้ออะ ก็ต้องปิ๊กมาทำสังคหกรณี ในกรณีตี้มาบ่ได้ ก็หื้อพระสงฆ์หรือว่าพระเณรเอาผ้าจีวร ถ้าเป๋นตุ๊เจ้าก็เอาผ้าสังฆาฏิ ถ้าเป๋นพระเณร ถ้าเป๋นเณรก็เอาผ้าจีวร ไปแสดงต่อหน้าพุทธรูป เอาไปวางต่อหน้าพุทธรูป อันนี้ก็ถือว่าพรรษาบ่ขาด เพราะว่าเขาบ่สามารถจะมาได้เพราะป่วยหนัก ก็ต้องขอพระเณรตี้อยู่ในวัดเนี่ย เอาผ้าสังฆาฏิ ถ้าว่าเป๋นตุ๊เจ้าก็ผ้าสังฆาฏิ ถ้าเป๋นพระเณรก็เอาจีวร ไปยืนไปแสดงต่อพุทธเจ้า ก็ถือว่าพรรษาบ่ขาด อันนี้คือเรียกว่าสังคหกรณี อันนี้อาตมาก็อู้มากู้ปี๋นะ อู้มากู้ปี๋ กู้ปี๋ ศรัทธาญาติโยมก็คงจะเข้าใจ๋เนาะ เรื่องของก๋านเข้าพรรษานี่ แล้วอีกอย่างนึ่ง ก็จะหื้อศรัทธาญาติโยมได้ใส่บาตรฟังธรรม ศรัทธาญาติโยมก็จะได้มีโอกาสใส่บาตรฟังธรรม ตลอดวันพระ 13 วันพระ 13 วันศีล ถ้าตี๋เอาข้อแคบๆ ก็ 13 วัน ถ้าตี๋เป๋นวันก็ 13 วันบ่ได้ บ่ใจ้เหมิน ถ้าเฮาตี๋นะ เฮาตี๋เป๋นวันนะ ตี๋เป๋นวันก็ 13 วันบ่ได้ 13 วัน ก็คือ 7 วันน่ะ เฮาปะกั๋นเตื้อนึ่ง 7 วันน่ะ เฮาปะกั๋นเตื้อ ถ้าอู้เป๋นวันก็ 13 วัน แต่ถ้าอู้ต๋ามว่าวันพระวันศีล ก็คือ 13 วันพระ 13 วันศีล เฮาก็จะได้มีโอกาสอาบน้ำฟังธรรมกั๋น มีก๋านเจริญเมตต๋าภาวนา มีก๋านนั่งกรรมฐาน มีก๋านสวดมนต์ทำวัตรร่วมกั๋น ระหว่างพระเณรกับพระสงฆ์องค์เจ้า และศรัทธาญาติโยมจะได้ฟังน้ำฟังธรรม ธรรมข่าวกา ธรรมะกำสอน ธรรมะบรรยายต่างๆ เฮาจะมีโอกาสได้ฟังธรรมกั๋น ก็ช่วงในพรรษานี้ เฮาจะมีโอกาสกั๋นเนี้ย ช่วงพรรษา บางพ่องบางต้าน อาตมาบ่ใจ้ได้ว่า ขอโต้ษเน่อ บางพ่องบางต้าน ตั้งแต่ศีลแรกจ๋นเถิงศีลสุดท้าย ยังบ่ไปวัดเตื้อก็มี อันนี้อาตมาต้องขอโต้ษนะ โอ้ บางคนก็ล้ำเหลือไป ถ้าไปบ่ได้เฮาก็บ่ว่านะ ไปบ่ได้เฮาก็บ่ว่า แต่ว่าบางต้านบางคนนี่ก็เกินไป บ่ยอมเข้าวัดเข้าวาอย่างเลย ตั้งแต่ศีลแรกจ๋นเถิงศีลสุดท้ายเนี่ย จ๋นเถิงเปิ้นออกพรรษาละโด บางต้านก็ยังบ่ได้ไปวัดเตื้อก็มี โอ้ อันนี้ก็ใค่เกินไปหน่อยเนาะ ก็หาโอกาสไปกั๋นเนาะ บ่ไปทุกศีลก็ไปเว้นพ่องก็ได้ลอ เฮาบ่ได้ไปทุกศีล แต่ในก๋านฟังธรรมของญาติโยมมันก็จะขาดไป ธรรมเรื่องนั้นก่ำลังม่วนเน่ออะ ธรรมต๋อนนั้นก่ำลังม่วนเน่ออะ ถ้าเฮาบ่ไปก็ มันก็กระท่อนกระแท่นนะ กระท่อนกระแท่น แต่ถ้าว่าญาติโยมมีจ๋ำเป๋นแต๊ๆ มันก็ว่ากั๋นไปแหมแนวนึ่ง อย่างตางสถานีของเฮา ถ้าญาติโยมไปบ่ได้ ไปวัดบ่ได้ อาตมาก็จะยกวัดไปบ้าน ก็คือออกอากาศตางสถานีวิทยุเนี่ย หื้อศรัทธาญาติโยมช่วงเข้าพรรษานะ เอาช่วงเข้าพรรษานะ ยกวัดมาบ้าน เป๋นก๋านฟังธรรมเหมือนกับญาติโยมไปฟังธรรมตี้วัดตี้วา มีกิจกรรมนะ อาตมามีกิจกรรมหื้อ วันพุธนะ ช่วงเข้าพรรษาปู้นก่อน เริ่มตั้งแต่กรกฎาขึ้นไป เริ่มตั้งแต่ เอาตั้งแต่สิงหาขึ้นไปอี้เต๊อะ ประมาณเดือนสิงหาเข้าไปอี้เต๊อะ อาตมาจะมันยกวัดมาบ้าน ถ้าเป๋นอาตมาจับวันก๋านนี่นะ จับวันก๋านนี่นะ ถ้าว่าวันไหนตี้เป๋นวันของอาตมา อาตมาก็จะยกวัดมาบ้าน อันนี้ก็คือเรื่องของก๋านเข้าพรรษา สันตหกรณี เข้าใจ๋กั๋นแล้วเนาะ แล้วต่อไปศรัทธาญาติโยมถามว่า แล้วผ้าจ๋ำนำพรรษา หรือว่าผ้าอาบน้ำฝน ญาติโยมก็บ่แล้วใจ๋ผ้าอาบน้ำฝน ผ้าอาบน้ำฝนเนี่ยมีตี้มาตี้ไปอย่างใด เรื่องนี้อู้ไปแล้วมันเป๋นตี้ใค่หัวนะ ศรัทธาญาติโยม เรื่องนี้อู้ไปแล้วมันเป๋นตี้ใค่หัว อาตมาจะเล่าหื้อฟัง ในสมัยก่อน นางวิสาขา นางวิสาขานี่ถือว่าเป๋นอุบาสิกา เป๋นโยมอุปัฏฐากของพุทธเจ้า และพระสงฆ์สาวกตังหลาย นางวิสาขานี่เปิ้นไปวัด เปิ้นบ่ได้ไปบ่ดายนะ ถ้าเมื่อเจ๊าเพลก็จะมีภัตตาหาร ถ้าว่าค่ำมาก็จะมีน้ำปานะไปเองเนาะ โอ้ นางวิสาขานี่ มีอยู่วันนึ่ง เป๋นฤดูกาลจะเข้าพรรษา วันนั้นฝนก็มาตกแต๊เน่อ ฝนนี่นะ ตกแต๊ตกว่า นางวิสาขาก็เลยว่า เอ๊ะ วันพูกนี้จะนิมนต์พระพุทธเจ้าและภิกษุสงฆ์ 500 รูป 500 ต๋น มาฉันตี้บ้าน มาฉันตี้บ้าน ก็เลยหื้อคนใจ๊เนี่ย ไปนิมนต์พุทธเจ้า หื้อสาวใจ๊นะ สาวใจ๊ประมาณสองสามคนน่ะ ไปนิมนต์พุทธเจ้าหื้อกำ นางวิสาขาอู้แล้วก็ฟั่งห่อขนม ฟั่งห่อขนม ห่อข้าวต้ม ฟั่งห่อนึ่งดอก แล้วก็เลยใจ๊สาวใจ๊ประมาณสองสามคนเนี่ย บอกว่า เออ อี่หมู่นี้ สูเขาไปนิมนต์พระพุทธเจ้าไป ว่าวันพูกอี่แม่นิมนต์เน่อ นิมนต์พระพุทธเจ้าตึงตุ๊เจ้า 500 รูป มาฉันภัตตาหารตี้บ้านของอี่แม่นี่ บ้านเฮานี่ ไปสูไปไป ขณะนั้นฝนซ้ำตกแหละ ศรัทธาญาติโยม ฝนตก นางสาวใจ๊ก็ก๋างจ้องกั๋นไป ก๋างจ้องกั๋นไป เมื่อก๋างจ้องไปเถิงหน้าวัด ปรากฏว่าตุ๊เจ้าตังหลายเนี่ย ปรากฏว่าเล่นน้ำฝนกั๋น กิ้งเกือก กิ้งเกือก สูมาเต๊อะ อล่างช่าง ผ้าบ่ติดตั๋วสักต๋น เออ ปากั๋น สูมาเน่อ ปากั๋นแก้ผ้าแก้ครัว นอนเกือกฝนอยู่หั้น เออ สาวใจ๊ไปหันเต๋มต๋าแหละ เอ้ย ไอ้ยา เอ้ย เออ ก็เลยปากั๋นปิ๊กมาเหีย นางวิสาขาก็บอกว่า สูนิมนต์พระพุทธเจ้าแล้วกา บ่ได้นิมนต์แม่นาย เยียะหยัง มันมีหั้นอย่างเจ้าอู้บ่ได้ เอ๊ะ อี่หมู่นี้อย่างใด ไป ไปใหม่ เออ ไปใหม่ ก็ใจ๊นางหมู่นั้นไปแถม นางหมู่นั้นไปเถิงหน้าวัด ปรากฏว่า ตุ๊เจ้าหมู่นี้ก็ยังบ่เลิกเล่นน้ำฝนเตื้อ ก็ยังเล่นกิ้งเกือกกิ้งเกือกกั๋น เออ ก็ยังเล่นกิ้งเกือกกิ้งเกือกกั๋น ก็ยังคงบ่นุ่งผ้านั้นนะ อล่างช่าง นางหมู่นั้นไปก็ เอ้ย นางหมู่นั้นไปเนาะ นางสาวใจ๊น่ะ เอ้ย บ่เลิกเตื้ออีเฮย ก็ปากั๋นปิ๊กมาแถม นางวิสาขาก็ถามว่า สูเขานิมนต์พระพุทธเจ้าแล้วกา บ่ได้นิมนต์เตื้อเจ้าแม่นาย เยียะอย่างใดอี่หมู่นี่ กูใจ๊ไปใจ๊ปุ้งไปหาหนอง บอกคือไปนิมนต์พุทธเจ้ายังบ่ไป ไปแล้วนะแม่นาย มันอู้บ่ได้ มันมีหั้นอย่างนึ่ง มันมีหั้นอย่างอย่างใด บอกคือกูเหรอ มันบอกบ่ได้นะ มันบอกบ่ได้นะ ไปแถมกำว่าอี่หมู่นี่ ไปแถมกำ ตี้นี่บ่ได้เรื่องบ่ได้ราว ระวังหน่อย ไม้แส้ริ้วสูนะ เออ ไป ไปใหม่ ทีนี้นางสาวใจ๊ก็ไปใหม่ ก๋างจ้องไปแหมนั้นน่ะ ฝนก็ตกอะ ฝนไอ้สมัยนั้นฝนซึงอะเนาะ ไปก็ยังไปหันอยู่ ตุ๊เจ้าหมู่นี้ก็ยังว่าเล่นน้ำกั๋นอยู่ เล่นน้ำฝนกั๋นอยู่ ก็ยังว่านะ อะล่างช่างเนี่ย เออ สาวใจ๊ก็ เอ้ย ปะแหมละอี่เฮ้ย เออ ปะแหมละอี่เฮ้ย เอ้ย ก็เลยบ่ได้นิมนต์พุทธเจ้าสักกำ ก็เลยปิ๊กมาแถม กำนี้นางวิสาขาก็ถามว่า สูเขานิมนต์พระพุทธเจ้าแล้วกา บ่ได้นิมนต์เตื้อเจ้าแม่นาย เยียะอย่างใดอี่อยู่นี่หา กูใจ๊หยังไปตึงบ่ได้เรื่องกา มันมีหั้นอย่างนะแม่นาย ถ้าแม่นายใค่ฮู้แม่นายไปคนเดียวเต๊อะ เจ้าเขาไปหันแล้วเจ้าเขาบ่จ้างอู้ มานี่ เอาจ้องมานี่ นี่เนาะ ก็เดี๋ยวกูไปนิมนต์พุทธเจ้าปิ๊กมาแล้วระวังหื้อดี กูจะเอาหลังสูลาย ใจ๊อี่ตั๋วใดไปก็ได้ ใจ๊ใผไปก็ได้ มันเป๋นอย่างใดล้ำเหลือ กำเดียวเน่อ กำเดียวเน่อ กูปิ๊กมาแล้วหันลายเน่อ ปิ๊กมากูจะเฆี่ยนหมดอะ อี่หมู่นี่นะ อีโล ทีนี้นางวิสาขาก็ก๋างจ้องไป ฝนก็ตก เมื่อเข้าไปถึงหน้าวัดพระเชตวัน เข้าไปถึงหน้าวัด นางวิสาขาหันแต๊กะ อะหยาอาเตื้อ กั๋วซี่เลี้ยวว่า เออ ตุ๊เจ้าปากั๋นเล่นน้ำฝน กิ้งเกือก กิ้งเกือก ผ้าก็บ่นุ่ง อะล่างช่าง นางวิสาขาก็หันเต๋มต๋าเนาะ อย่างเงี้ย เออ เป๋นว่าอี่หมู่นี้มันบ่จ้างอู้กำอย่างอี้ลู่ อย่างใดเนี่ย ตุ๊เจ้าก็บ่สนใจ๋นะ ตุ๊เจ้าก็บ่สนใจ๋ ก็ปากั๋นเล่นน้ำนั้นน่ะ นางวิสาขาก็เตะมือเอ๊ะเข้าใส่ เอ๊ะ เอ๊ะ เออ นางวิสาขาก็จ้างเยียะใดลอ ก็เลยเอ๊ะเข้าใส่ เอ๊ะ เอ๊ะ ตุ๊เจ้าหมู่นั้นก็บ่สนใจ๋ เล่นน้ำกั๋น กิ้งไปกิ้งมากั๋น นางวิสาขาก็ เอ๊ะ เออ เตะมือเข้าใส่ เอ๊ะ เอ๊ะ ใส่อย่างใดก็ได้ เขาตึงบ่ฮู้ ตุ๊เจ้าหมู่นั้นก็เล่นน้ำฝนกั๋นไป โห นางวิสาขาก็เลยเลี่ยงไป ขึ้นไปตี้พระคันธกุฏิ ไปนิมนต์พระพุทธเจ้า แล้วก็ขออนุญาตพระพุทธเจ้าว่า ข้าแต่พระราชบิดาเพคะ หม่อมฉันขอถวายผ้าอาบน้ำฝนแด่ตุ๊เจ้าตังหลาย ขอพระราชบิดาอนุญาตเต๊อะเพคะ พระพุทธเจ้าก็ว่า ดูก่อนวิสาขา เพราะเหตุหยัง เพราะเหตุหยังเธอถึงจะถวายผ้าอาบน้ำฝนแด่ภิกษุตังหลาย ก็ขอนิมนต์พระราชบิดาทอดพระเนตรท่านเนาะเพคะ นางวิสาขาก็จี้ไปตี้ลุ่มพระคันธกุฏินะ ลุ่มกุฏิ ลุ่มโฮงนะ ขอพระราชบิดาทอดพระเนตรดูเต๊อะเพคะ พระพุทธเจ้าหันยาก็ ไอ้ยะ เอาแล้วบ่าเฮ้ย สูเขา เอา เปิงวิสาขาว่า เอาละวิสาขา เฮาอนุญาตหื้อเธอถวายผ้าอาบน้ำฝนแด่ภิกษุตังหลายได้ แล้วนางวิสาขาก็ลงจากพระคันธกุฏิมา เมื่อลงจากพระคันธกุฏิ ตุ๊เจ้าตังหลายก็ยังเล่นน้ำกั๋นอยู่ เล่นน้ำฝนน่ะ บ่ยอมไปเตื้อ นางวิสาขาก็ ปะ ขอบอกหมอกคือตุ๊เจ้า ขอบอกหมอกตุ๊เจ้ากำลอเอเนาะ เปิ้นก็เลย เอ้า ยังใดกานี่ นางวิสาขาก็เอกสะเข้าใส่แหละ เอ๊ะ ยังใดกานี่ เล่นน้ำม่วนแต๊ อีกอะ โอ้โธ่ ตุ๊เจ้าหมู่นั้นสะดุ้งกั๋น แหงนผ่อ โอ้ โยมแม่ แม่มาเมื่อใด เออ แม่มาแต่เมื่อตุ๊เขาเล่นน้ำ เล่นยังใดล้ำเหลือ อีกอะ โอ้ โยมแม่มาเยียะหยังเนี่ยเนาะ เอ้า ตุ๊เจ้าบางต๋นตึงบ่ถามแล้วลูก โล่นเข้ากุฏิ โล่นเข้าปิดประตู๋กั๋น บ้มบ้ำ บ้มบ้ำ เออ ความอายนะ ความอายนะ เนี่ย เพราะว่าเล่นน้ำฝนเกินน่ะ ทีนี้นางวิสาขาก็เลยบอกว่า วันพูกนิมนต์ตุ๊เจ้าตึงหมดนะเน่อ ไปบ้านแม่ แม่จะถวายภัตตาหาร ตุ๊เจ้ามันตึงบอกบุญบ่ฮับเนาะ ตุ๊เจ้าเหล่านั้นนะ วันพูกก็จ๋ำเป๋นได้ไปอะ ถ้าบ่ไปมันบ่ครบสงฆ์ ตุ๊เจ้า 500 รวมเถิงพุทธเจ้าเป๋น 501 เนาะ ไปฉันบ้านนางวิสาขา เมื่อไปฉันแล้วนางวิสาขาก็ถวายผ้าอาบน้ำฝนหื้อ ตั้งแต่นั้นก็จึงมีก๋านถวายผ้าอาบน้ำฝน ตั้งแต่นั้นเป๋นต้นมา เน่ เล่นก็เล่นแต๊เล่นว่าเนี่ย ตุ๊เจ้าหมู่นี้เนาะ นางวิสาขาก็อายก็เป๋นอายเนาะ มันหันเต๋มต๋าเนาะ ขนาดอี่สาวใจ๊หมู่นั้นยังอาย เออ สาวใจ๊หมู่นั้นตึงป้า เขาไปหันเนาะ เอ้ย มันอล่างช่างเข้าไปนี่ ก็ตั้งแต่อั้นมาก็เลยมีก๋านถวายผ้าอาบน้ำฝนแด่ภิกษุสงฆ์ตั้งแต่นั้นบัดนั้นเป๋นต้นมา เพราะว่าได้ฮับพุทธานุญาตจากนางวิสาขานั้นนะ เออ พุทธเจ้าก็ยังถามว่า วิสาขา นี่หยังเธอถึงจะถวายผ้าแด่ภิกษุเหล่านั้น ก็ขอพระราชบิดาทอดพระเนตรดูเพคะเสีย พุทธเจ้าไปหันก็ โอ้โห เหิงละบ่เฮ้ย ต๋ายแล้วบ่เฮ้ย เออ แต่พุทธเจ้าเปิ้นก็บ่ออกปากนะ เปิ้นก็หัน ก็หันน่ะ เออ เอาเต๊อะวิสาขา เฮาอนุญาตหื้อเธอถวายผ้าแด่ตุ๊เจ้าตังหลายเหล่านั้น เป๋นจาใดพ่อง ศรัทธาญาติโยม อันนี้เป๋นนิทานประจ๋ำปี๋เลยนะ ถ้าเจิงเข้าพรรษาอาตมาก็จะเอานิทานประจ๋ำปี๋เนี่ยมา เพื่อเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เรื่องของก๋านถวายผ้าอาบน้ำฝน เออ พ่องก็ว่า เอ๊ะ ก็ตุ๊เจ้าเหล่านั้นหยังเล่นน้ำฝน เล่นเต๊เล่นว่า ก็ไปฮู้ สมัยนั้นมันก็ฝนแทบจะตกนัก ฝนตกซึงอะเนาะ สมัยก่อนๆ ฝนตกซึงอย่า แล้วก็เขาเล่นน้ำก็ถ้าบ่ได้ดูหยังกะ ขนาดเอ๊ะเข้าใส่ เตะมือเข้าใส่ เอ๊ะเข้าใส่ มันยังบ่ฮู้เตื้อนะ เออ จ๋นนางวิสาขาต้องลงลูก นางวิสาขาขึ้นไปนิมนต์พุทธเจ้าแล้วลูก เขาก็ยังเล่นน้ำอยู่ จ๋นเถิงลงมาเจ้ามาเอกปั๊ดเข้าใส่เจ้าจะฮู้คิงอะ บางต๋นบางองค์มันตึงโล่นเข้าห้องบ่ลอ โล่นเข้าห้องบ่ลอบ่ ปิดประตู๋ต้มต่ำต้มต่ำเนาะ มันนึ่งไง เงอ ไอ้บะหลังต่างเต็ง เออ บะหลังต่างเต็งเนาะ ผ้าก็บ่ได้นุ่งอะเนาะ เออ ไอ้หยังบะหลังต่างเต็ง ฮู้คนเดียว ฮู้คนเดียวบ่บอกละ ฮู้คนเดียวบ่บอกละ เออ เอาเนาะ ศรัทธาญาติโยม อาตมาก็จะเปิดสายแล้วเด้อ อาตมาจะวางสายแล้วนะ เพื่อศรัทธาญาติโยมได้โทรมาว่าอยู่ตี้ไหน จุดไหน หม่องใดบ่ ตี้จะมาอู้มาจ๋ากับอาตมา เออ มาเป๋นกู้เป๋นกิมกั๋นพ่องลอ เออ เป๋นจาใดหา อี้นะ ลองศรัทธาญาติโยมโทรมาเน่อ เดี๋ยวจะเปิดโทรศัพท์ก่อน เออ โทรศัพท์ก็มันก็ยังว่านะ โทรศัพท์ก็เก่า เจ้ามันก็แก่นะ ศรัทธา คนขับก็เก่า เจ้ามันก็แก่นะ ศรัทธาญาติโยมเนาะ อดเอา บ่ อ้าว 083 761 1775 083 761 1775 อาตมาอนุญาตหื้อโทรได้เน่อ ศรัทธาญาติโยม อ้าว โทรมาเลยเน่อ อยู่จุดไหนตังใดบ่ อาจจะอยู่ตังลำปางก็ดี อยู่ตังเจียงใหม่ก็ดี ลองโทรมาเน่อ ได้เน่อ เจริญปอน รีบตอบ รีบโวย รีบทอ รีบพาย ตลาดจะวาย สายบัวจะเง่า แม่จันสม เจ้า นมัสการเจ้า เณรเจ้า โอ้ วันนี้หลวงพ่อเรื่องนะ โอ้ ไปวัด เมืองอูคิงอะ โอ้ เอาพรรษาละกะ วะ อ๋อ มันตึงมีเหรอ มีนะ มันตึงมีเหรอ แม่สม แน่ มันตึงมีเหรอ โอ้ เดี๋ยวนี้แม่สมก็ไปเข้าพรรษาเจียงใหม่ปะ โอ้ ก็ออกอันโรงพยาบาลมานะ นอนโรงพยาบาลได้ 9 วันน่ะ โอ้ ได้ 19 คืนเนาะ โอ้ เผื่อออกมาได้เดือนไป เปิ้นเข้าพรรษาพอดี ก็ก้อยเตียวไปวัดข้างตรงข้ามบ้านลูกสาวหั้นนะ เข้าวัดกับเปิ้น เข้าพรรษากับเปิ้น ได้ไปตานเตียงอยู่ โอ้ ม่วนอกม่วนใจ๋ ตอนนั้นก็พยายามก้อยไป ก้อยไปอะเนาะ เพื่อไปพ่อง เดี๋ยว จริงกั๋นลูก ชอบไปเต้าอยู่อะ บัดเดี๋ยวนี้สบายแล้วเนาะ บัดเดี๋ยวนี้ก็มัน 70% อยู่นะ เห็นแล้วเจ้า มันเต็ม 100 เตื้อ ขี่รถเครื่องก็บ่ได้เตื้อเนี่ย อดเอา ก็เดี๋ยวมันตึงหาย น่ะ ว่าขอได้ขี่รถเครื่องได้ จะได้ไปวัดพรรษาในวันยังแควนหน่อย ครับ ครับ มันตึงหายเน่อแม่เน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ โอ้ เจ้า ถึงวันนี้ออกก๋ำลังวันละ 4,000 ก้าวกั๋นนะ กั๋วเป๋นโรคติดเตียงอะ น่ะ กั๋วขนาดอะ กั๋วขนาดเนาะ โอ้ กั๋วขนาดจ้ะ อีกอะ อย่าได้เป๋นก๋ำลังใจ๋แม่สมเน่อ เจ้า ครับ อยู่บ้านกิ๋นก้ายาเนี่ย กิ๋นก้าอาหารเสริมอย่างอยู่บ้านเนี่ย บ่ได้ไปไหนอะ เอา เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ ฟังละครสองเรื่อง ม่วนตึงสองเรื่องแหละ ครับ กับอลังตังเต็งด้วยนะ มีอลังตังเต็งนะ ขอตัวนะ ไปเด้อ เจ้า ก๋ำลังใจ๋นะเจ้า อ้าว ยินดีแม่สมเน่อ นมัสการเจ้า ครับ แม่จันสม มณีจักร กาดแม่สาวแม่อาย เจริญปอน กราบไหว้สาลูกเณรเจ้า แม่ศรีกุล เจ้า แม่ก๋ำลังมาเปิด ก๋ำลังว่ามันถูกฟังหยังบ่ฮู้ โอ้ แม่ลืมไปอะ มันได้โทรกั๋นเปิดน่ะ มันเลยลืมไปแล้ว เลยลืมไปเหรอ นั่นน่ะ เอาวันพูกก่อนรายก๋านลูก วันนี้แตนตุ๊ลุงยองบ่ได้ จ๊ะ ครับ ตุ๊ลุงยองจะไหน แม่บ่ได้โทรหาเปิ้นเลย แม่ศรีกุล คือเติงหานะ นั่นน่ะ แม่ก็เติงหา ฝนตกปะเจ้า ว่าบ่มีแม่ มันเป๋นอึมครึมไว้ อันนี้ก็ตกสวยๆ ยังบ่ฮู้ ฝนตกสวยๆ นั่นเนาะ หมอกม่วนนั่นเนาะ เจ้า ครับ วันนั้นแม่จะไปก่อ แม่ขับได้ไปอะ มันเดินบ่สะดวกเจ้า เดินบ่สะดวกเนาะ เจ้า เจ้า ก็เป๋นก๋ำลังใจ๋แม่ศรีกุลเน่อ เจ้า อีแม่จะใส่ซองฝากไว้พร้อมตลอด เดี๋ยวเจ้า ใส่ซองฝากไปบ่ เจ้า เอาได้เน่อ ยินดีแม่ศรีกุลเน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ แม่ศรีกุล เจ้า สาธุ สาธุ แม่ศรีกุล ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง ลำปาง หนองล่องปุ้นก็มีนะ นี่ เจริญปอน ไหว้สาเจ้า แม่ แม่สมบูรณ์กา แม่น้อยตาโทกแล้วค่ะ เออ แม่น้อยตาโทก แหม แม่น้อยตั๋วใหญ่ เออ แม่น้อยตั๋วใหญ่ แม่ฟังตั้งว่าออกหัวทีมั้ง ฟัง ฟังตั้งแต่ออกหัวทีแล้วบ่ เออ บ่เดี๋ยวนี้แตนตุ๊ลุงให้น้องแม่ เออ แตนนะ ของเฮาวันพูกก่อน ของเฮาวันพูกก่อนเนี่ย เออ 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 เนี่ย แตนก่อนเนาะ แตนก็ขอแตนก่อนเนาะ นะ เออ อีแม่เหย เออ น้ำเปิ่งเฮือ เออ เฮือ น้ำเปิ่งเฮือก็เฮือเปิ่งน้ำ ดินเปิ่งหญ้าก็หญ้าเปิ่งดินบ่ แม่น แม่น ถูกต้อง เออ อันใดก็อย่างอั้นนะกะเนาะ อันน่ะ เออ เอาอื่นน่ะ บ่มีแม่ บ่มี คนนี้นี่สอยใช้ สอยใช้นี่เนี่ย สาธุ ขอโทษนะนี่นะ เออ เอายินดีแม่น้อยเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เอาอยู่ดีมีสุขเน่อ เจ้า เจ้า มาก็แม่ เจ้า ไปกะ ไปกับแม่ว่าพ่อก็น่าจะไปทางไหนบ่ฮู้นี่ เออ ไป ไปจ๋นเขาอัน ไปจ๋นเปิ้นไล่อะ เจ้า เปิ้นไล่ เจ้า ไปกั๋นหันกั๋นเนาะ ไปกั๋นหันกั๋นนะ แล้วถามเน่อ เจ้า ถามเน่อ แม่น้อยจื้อหยังนี่เน่อ แม่น้อยจื้อ แม่จะถามลูกแม่จื้อหยังให้มานะ เออ เอายินดีเน่อ เจ้า เจ้า แม่น้อยบ้านต้าโทกเน่อ โอ้ วันนี้ลำปางมานักเน่อ แม่น้อยวางสาย กดวางหื้อจิม เออ นั่นขอบคุณ 0837611775 0837611775 มีบ่มื้อนี้ เอาเข้าไปลาวแล้วกะ มีบ่มื้อนี้ โทรมาหากั๋นหน่อยแน่ เออ มีบ่ มีบ่ เออ เอาละเน่อ เอาละเน่อ ยุ่งละเน่อ แล้งค่ำไปก็แล้งยุ่งแต๊ เออ เออ 0837611775 ศรัทธาญาติโยม สาธุชนตังหลาย เอาโทรเข้ามา แม่หยังก่อ แม่บัวไข่ แม่บัวไข่จื้อหยังก่อ เออ แม่บัวไข่ แม่ศรีกูลมาละ แม่ศรีกูลบ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง แม่ศรีกูลมาแล้ว แม่ มา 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 เจริญปอน จากตังใดแม่ โอ้ เจ้า เกาะขาเจ้า ฮะ เกาะขา เจ้า เกาะขา อันแม่ แม่จื้อแม่หยัง แม่พร ท่าหอ แม่พร อุทาหรณ์ อ๋อ แม่พร อุทาหรณ์ อุทาหรณ์สอนใจ๋เนี่ยเนาะ ฟังตลอด ม่วนเสมอ อายะ จ๋ำบ่ได้ก็ได้ เออ วันนี้ได้แล้ว วันนี้ได้แล้ว เจ้า ม่วน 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 เออ ม่วน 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 บ่ เจ้า เออ นี่กะ ฟังลูกเป๋นประจ๋ำ เอา เอา ยินดีเน่อ แม่เน่อ เจ้า อยู่ดีมีสุขเน่อ แม่อ้อย แม่อ้อยเจดีย์ซาว มา แม่อ้อยมา แม่อ้อย แม่อ้อย ไปเมื่อใดก็บ่ได้ปะสักเตื้อเนี่ย แม่อ้อยอะ เออ เนาะ ไปเมื่อใดก็ มา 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 แม่อ้อยมา แม่สมบูรณ์ แน่ แล้วก็ตางทีมงานธรรมะคลายเครียดเฮา ลุงหนุ่ย แม่กร แม่พรป่าเศร้า ป้อหลวงพงษ์ มา มา ใผจะโทรมาพ่อง โอ้ วันนี้เจียงใหม่ ตังฝาง แม่อาย แม่อายก็มีแม่สม แม่สม เจ๊ เจ๊กนกพิชชัยนา เจ๊ระพีพันธ์นะ แม่บุญปานตาเหียง แม่บุญปานจื้อว่าใดก่อ เออเนาะ ฝางแม่อายชัยปราการ เอามา เออ แม่สีทอน เปรมจิต แม่สีทอน มา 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 แม่สีทอน แม่สีทอนบ่มีเหียคนนี่ แม่อาย ฝางแม่อายชัยปราการ ดักวิทย์ แม่สีทอนมาหลบอยู่สันป่าตอง แม่สีทอนมาอยู่สันป่าตองนี่นะ เลยฝางแม่อายชัยปราการหายแซบ ว่าเล่นแม่สีทอนเน่อ เอามีก็โทรเข้ามา มีก็โทรเข้ามาเน่อ แม่แก้ว 100% แม่แก้ว 100% แม่แก้ว ปี้ทิศสมัยก็ได้นะครับ ฮะ ปี้ทิศสมัยคนงามบ้านดอนตันโทรเข้ามาก็ได้นะครับ เออเนาะ อ่ะ ใผจะโทรเข้ามา 0837611775 เอ๊ะ วันนี้ ผมอยากได้ยินปี้ทิศสมัยดอนตันมาลีนะ ผมบ่ได้ยินเสียงปี้ผมมาเมินแล้วครับ อาจารย์ เวลาเหลือแถม 8 นาที เออ ผมบ่ได้ยินเสียงปี้ผมมาเมินแล้วครับ ปี้บ้านดอนตันมาลีมครับ โอวาแปะมือใครกดเร็ว โอวาแปะมือใครกดเร็ว ปี้ทิศสมัยนี่ ห่างจากน้องจากนุ่งไปนั่นนะครับ โอวาแปะมือใครกดเร็ว ใผกดโวยๆ เต้าใด โทรเข้ามา ห่างจากน้องจากนุ่งไปเมินนั่นนะ ผมบ่ได้ยินเมินนั่นนะครับ หนึ่ง สอง สาม เสร็จแล้ว อ่ะ มีก็หา โอ้ อยู่ก็ฮับอะ เจริญปอน เออ เฮ้ย เดี๋ยวรอบที่สองเนอะ เออ ตะกี้ลืมถามว่าฝนตกบ่ เออ มันครึ้มบ่ได้แม่สม เออ บ้านแม่สม ตก 2 คืน 2 วัน ว่าก็วันคืน ตกทึกทึกทึก 2 วัน 2 คืนกั๋นอะ ดูต่างได้กิ๋นเห็ดถอบเนาะ เออ เห็ด สภาพว่าเห็ด เปิ้นบ่หื้อกิ๋น ฮะ นี่หยังอันน่ะ เปิ้นบ่หื้อกิ๋น เป๋นโรคนี้เปิ้นบ่หื้อกิ๋น เออ เห็ดถอบลิตรบาทเดียวก็บ่ได้ซื้อกิ๋นนะ เออ เฮ้ย เห็ดสภาพว่าเห็ดเปิ้นบ่หื้อกิ๋น เออ เฮ้ย เปิ้นบ่หื้อกิ๋นอะหม้อ เจ้า เออ เออ ได้กิ๋นนะ เออ เออ นมัสการนะเจ้า อ้าว ยินดีแม่สมเนอะ เจ้า แม่จันสมมณีจักรโทรเข้ามา แม่จันสมมณีจักรเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ สาแก้ว ตั้งแต่เจ๊าอะ บ่ฮับกับเพื่อน โอ้ บ่ใจ้ว่าบ่ฮับ มันบ่ตัน มันไม้พุทรา แม่ศรีพันธ์ มันไม้พุทราจีนกะ เออ มันไม้พุทราจีน เมื่อคืนนี้ก็ฝนตกลงมา ตะกี้ก็ต้นไม้ต้นหญ้าก็ยังเปียก มันไม่เดียว มันจะแดดก็บ่แดด มันจะมืดก็บ่มืด ฝนตกแดดออก ตัวเนี่ย ฝนตกแดดออกนะ เปิ้นว่า คนแต่ก่อนเปิ้นว่า นี่เปิ้นฮ้องเพลงอะหยังเหรอ ฝนตกแดดออก นกกระจอกจ่อกั๋น คือแม่ก็ได้ยินนะ เขาเปิดแล้วแม่จ๋ำบ่ได้ โอ้ เออ แม่จ๋ำได้ตัวเอี้ย อะหยา แม่ต้องไปหาเพลงของนั่นเน่อ The Impossible เน่อ ไปหื้อเขาโหลดหื้อเน่อ เออ ฝนตกแดดออกนี่นะ แม่เอาซื้อแหนี่ได้อะอัน เออ ของ The Impossible เน่อ ของเศรษฐา ศิลาสายาเน่อ ฮะ ครับ เออ ก็ได้ อันนี้อะหยังก็ แม่ไปทำบุญมาแล้วแก โอ้ ขนาดนั่งเปิ้นพัดลมแวดหน้าแวดหลัง โอ้ เอาไว้อะเนาะ นั่งไว้ พอตี้อันข้อศอกพับเนี่ย อันเหงื่อแม่เต็มจุกไว้ โอ้ย วันนี้ไปทำบุญตี้ไหน แม่ศรีพันธ์ วัดพระนอนแม่โป่งเจ้า วัด อ๋อ พระนอนแม่โป่ง โอ้ ดอยสะเก็ดเนาะ เจ้า แล้ว เออ แล้ววันตี้ 14 นี่ลูกเณรจะมาก่อนน่ะ 14 เดือนไหนแม่ เดือนเนี่ยกะ โอ้ ปีหน้าเนี่ยกะ เดือน 9 ดับอะ วัดกุลุงแดงอะ แม่ฮ่องไคร้อะ โอ้ ถ้าวัด ถ้ามันเป๋นวันพระวันศีลตวยแม่เหย มันบ่าเดี่ยวนี่มันก็ลำบาก เคยไปไหนก็มันบ่ดุอุปถากดังใจ๋ บ่เหมือนสมัยก่อน มันบ่เหมือนเมื่อก่อนแม่เหย แข้งขาก็บ่ อื้ออำนวยละ บ่ได้จะไป สุดท้ายอากาศกระดูกออก ออกช่องข้างซ้ายเนี่ย จะไปไหนสะลอนสะลอนก็บ่ไหวแล้วบัดนี้ หนึ่ง น้ำมัน สอง แพง สอง สตางค์ แพง นี่เกือบ 50 แล้ว น้ำมันเก้าอี้ น่ะ หนึ่ง น้ำมัน สอง สตางค์ สาม แข้งขา อี่แม่เหย นี่ก็ไหว้สาเตอเปิ้นนะ ไหว้เตอเปิ้นนะเนอะ อย่างพระอาจารย์สาธิตอะ พระอาจารย์สาธิตเปิ้นส่งข้อความมา ถามแม่ว่า เปิ้นจะหล่อเทียนอี้เนาะ แม่ก็เลยส่งข้อความตอบเปิ้นไปว่า บุญแม่บ่เถิง แม่บุญน้อย บุญแม่บ่เถิง บุญแม่บ่นัก แม่ไปบ่ได้ แม่ขออนุโมทนาสาธุโดยเน้อ สาธุ บุญ สาธุ สาธุเนาะ ครับ เนาะ อ้าว ยินดีอี่แม่เน้อ ยินดีแม่ศรีพันธ์เน้อ เจ้า ครับ ยินดีเน้อ อ้าว เอามา มีอยู่ก่อ เวลาเหลือแถม 3 นาที 3 นาที 4 วินาที โอเคก่ะ เอามาแถมเน้อ 0837611775 อ่ะ มา แม่ศรีพันธ์เปิ้นอยู่เด็ดสะกอยดอยสะเก็ด เนาะ เออ แม่ศรีพันธ์นี่ป่าไม้แดงปู้นเน้อ ป่าไม้แดง เด็ดสะกอยดอยสะเก็ดปู้นนะ โอ้ ศรัทธาญาติโยมเหย เออ มา ใผตี้จะมา โทรมาอู้มาจ๋ากั๋นก่อ เออ ใผจะมาปิดท้ายหื้ออาตมา ใผมาปิดท้ายหื้ออาตมา เข้าใจ๋ โวยโวย เออ ก็เดี๋ยวเวลาจะหมดแล้ว เวลาหมดแล้ว อาตมาก็จะไปแล้ว อาตมาจะไปสวดมนต์อยู่เนี่ย อาตมาจะไปสวดมนต์อยู่ บ่ใจ้หยังอะ เรียบร้อย อาตมาก็จะไปสวดมนต์ อะระหังสัมมา อะ เออ เออ ใก้เข้าพรรษาแล้วเนาะ ศรัทธาญาติโยม อย่างตี้อาตมาอู้ตะกี้นะ ใก้เข้าพรรษา ปี๋นี้มันมี 13 เดือนเน้อ เดือน 10 สองเตื้อเนาะ มันมี ปี๋นี้มันเป๋นปี๋พิเศษหน่อย มันมี 13 เดือน อี่แม่เหย เออ เดือนเมืองนะ เดือนเมืองมี 13 เดือน เดือนไทยนะก็คือปกตินะ 12 เดือน อ้าว ท้ายสุด บ่เจริญปอน เจ้า ไหว้สาเจ้า โอ้ ฮะ เจ้า จากตางใดเนี่ย แม่พิสมัยเจ้า โอ้ แม่พิสมัย นางแล เต็ม กินไข้หายเนี่ย เนี่ยไปหับเอารถเข็นคนพิการมาเจ้า เออเว้ย เจ้า แล้วมาเปิดคนเดียวเนี่ย เปิดอะ เออ ได้ยินเสียงแม่ศรีพันธ์โทรพอดีเลย เออ แม่พิสมัย นางแล วันติ๊ดก็ยังบ่เข้ามาสักกำ เออ วันติ๊ดนะ เจ้า มันอย่างว่าไอ้แม่เอ๋ย มันขั้นเนื้อขั้นตั๋ว บ่ใค่สบายตั๋ว เออ ไม่ไหวแล้ว โดยสุขภาพนั่นน่ะ นักแกนะ นักแกนะ เจ้า เจ้า แม่ก็เหมือนกั๋นอะ เออ 2-3 วันนะ หนูลุกก็บ่ได้แม่ เจ็บเอว เออ เออ เดี๋ยวก็ดีละเจ้า เรื่องอะหยังก็บ่ฮู้เนาะ วันนี้บ่ได้ยินนะ เออ วันพุธไปฟังใหม่ โอ้ มาอยู่แหละ มาอยู่ วันพุธเป๋นวันเฮาลอ วันนี้เป๋นวันสำรองลอ เจ้า เจ้า ลูกแม่ก็จะไปฉีดวัคซีนไข้หวัดใหญ่อยู่ อ๋อ อ้าว ยินดีแม่เน่อ เจ้า เจ้า เวลาหมดแล้ว แม่พิสมัย เขื่อนคำแสน นางแล เออ อ้าว จะมาปิดนะ เพราะว่าเวลามันหมดแล้ว เวลาหมดก็จะต้องไป ก็ไปลืมเน่อ วันตี้ 20 วันตี้ 20 มิถุนาก็ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ วัดสบเติ๋น วัด เปิ้นจะหล่อเตียน เปิ้นจะหล่อเตียนพรรษาเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย วัดของต้านอาจ๋ารย์สาธิต ธีรปัญโญ เปิ้นจะหล่อเตียนจ๋ำนำพรรษาเน่อ ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋น ใผตี้ไปบ่ได้ก็ยกมือสาธุเน่อ ยกมือสาธุก็ได้บุญละ วันนี้อาตมาลาศรัทธาญาติโยมไปก่อน วันพูกก็ปะกั๋นในรายการธรรมะเพื่อชุมชน เป๋นรายการอาตมาเองเนาะ วันนี้ถ้าว่า ก๋านอู้ก๋านจ๋า ด้วยประก๋านละสันใดก็ดี อู้ผิดอู้ถูกอู้บ่ม่วนใจ๋ อาตมาขอสุมาอภัยกับศรัทธาญาติโยมตวย ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม ขอบคุณทุกสถานี ทุกเสียงทุกสาย ท่านหัวหน้าสถานี ช่างคอนโทรล ช่างเทคนิค เจ้าหน้าที่ทุกท่าน มีความสุขความเจริญ อย่าเจ็บอย่าจน มีอายุวรรณะสุขะพละปฏิภาณธนสารสมบัติเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ ขอเจริญพร ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง